กับหนาวนี่คบกันบ่ ทำความเข้าใจธรรมะ ธรรมะก็คือชีวิตจริงของทุกชีวิตสรรพสัตว์ บ่ว่าชีวิตคน บ่ว่าชีวิตสัตว์ หรือชีวิตที่พวกเฮาบ่เห็น ธรรมะแปลว่าชีวิตจริง ความจริงของทุกชีวิตสรรพสัตว์ บ่ว่าคน บ่ว่าสัตว์ เปรต สัตว์นรก เทพพรหมเทวดาทั้งหลาย แล้วก็ความจริงของทุกๆคนเกิดแล้วสิบ่แก่ บ่เจ็บ บ่ปวด บ่ป่วย บ่ตาย บ่มี นี่คือความจริง เอิ้นว่าธรรมะ แปลว่าความจริงของทุกชีวิตสรรพสัตว์ที่เกิดขึ้นมาแล้วนี่ ไม่แก่ ไม่เจ็บ ไม่ตาย ไม่มี ความจริงคือการกระทำโดยจิตเจตนา แสดงออกทางกายทางวาจา ความจริงว่าทำดี คำว่าดีนี่คือไม่เบียดเบียนทำร้ายผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ นี่คือทำดี เมื่อทำดีแบบนี้แล้วก็มีทางไปคือสุคติเป็นที่ไป มนุษย์ สวรรค์ ตลอดทั้งดีสุด สุดดี คือนิพพาน ทำเลว คิดบ่ดี คิดเบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ คิดแบบนี้ กายและวาจากระทำแบบนี้ ต้องรับผลของอบาย คือทุคติ เรียกว่าทุกข์ พวกนี้สิได้รับผลของความทุกข์ โกงเอา ข่มเหงเอา ปล้น จี้ ฆ่า กินเหล้า เมายา ด่าคน สารพัด อิจฉาริษยา หาเรื่องให้ผู้อื่นเสียชีวิตทรัพย์สิน กล่าวตู่ใส่ร้าย นินทาต่างๆ พวกนี้ก็สิได้รับโทษกรรมจากการกระทำของตนเอง คือลงสู่อบาย มีเปรต มีสัตว์นรก มีอสุรกาย เดรัจฉาน พวกนี้สิอยู่จั่งซี้ เพิ่นว่าการทำสิ่งใดย่อมได้สิ่งนั้น เลยความจริงของทุกชีวิตสรรพสัตว์ ความจริงของทุกๆคน ที่มีความเห็นแก่ตัว ที่มีความรัก ที่มีความโลภ มีความโกรธ มีความหลง พวกเฮาจึง ใช้ชีวิตโดยความบ่รู้ความจริงของทุกชีวิต ความจริงของชีวิตเจ้าของเอง ใช้ชีวิตโดยไม่รู้ความจริงของชีวิตทุกๆคน ทีนี้น้อมเข้ามาว่า เฮาบ่ฮู้ความจริงว่าพวกเฮาเกิดแล้วต้องแก่ ต้องเจ็บ ต้องตาย เฮาบ่ฮู้ความจริงว่าความจิตโลภคืออยากได้ อยากดี อยากมี อยากเป็น ในทางที่ผิด คำว่าผิดนี่คือเบียดเบียนทำลายผู้อื่น เสียชีวิตและทรัพย์สินนะ เบียดเบียนทำลาย โกงมาร่ำมารวย ลักปล้นจี้ หลายแบบ แต่ก็เข้าใจว่านรกสวรรค์บ่มี บาปบุญบ่มี สิ่งที่กระทำไว้นี่บ่ได้รับผลหยังดอก เกิดชาติเดียวตายชาติเดียว ทำเต็มที่ เฮ็ดให้มันได้เต็มที่ นี่คือเฮาบ่รู้ความจริงตัวนี้ โดยว่าความจริงของมันก็คือ ทำสิ่งใดย่อมได้รับผลของกรรมนั้นๆสืบไป นี่เฮาบ่รู้ ก็เลยพากันปล้นจี้ฆ่าคดโกง ข่มขืนใจ ข่มเหง ข่มขืนกาย มีเบิดทุกอย่าง แต่เฮ็ดจั่งซี้ไว้แล้ว มันก็ฝังไว้ในใจเจ้าของ มันก็จำได้ในความรู้สึกคือเก่า มีความทรงจำบ่อาจสามารถลืมเลือนดอกนา สิ่งกระเทือนใจแรงๆ มันก็มีอยู่ในนี่คือเก่า นั่นแหละจั่งว่า เฮาบ่รู้ความจริงว่า สุดท้ายแล้ว ก็สิ่งที่ตัวเองกระทำเอาไว้นั่นแหละ ที่มาให้ผลกับตัวเอง ชาตินี้รับผลกรรมใด ชาติที่แล้วสร้างเหตุผลกรรมนั้นเอาไว้ ทีนี้ชาติหน้าจะได้รับผลกรรมใด เพราะสร้างเอาไว้ในชาตินี้ จักปะล่ะ นั่นแหละ เอาว่าให้พากันมาเข้าใจความจริงของเจ้าของโลด แต่ความจริงอันยากที่จะเชื่อ หมายถึงชาติหน้า ยากที่จะเชื่อของพวกนี้ เชื่อยาก เชื่อยาก ว่าบุญมีบาปมี เชื่อยาก เชื่อยาก ว่านรก ว่าสวรรค์ ตลอดถึงเชื่อยาก แล้วก็ไม่รู้ซะด้วยซ้ำไปว่า การคิดแบบนี้นี่ นั่นแหละคือต้นเหตุของกรรมทั้งหลาย คือจิตเจตนาในการคิด คิดที่จะคิดอิจฉาริษยาคน คิดไปเว้าพื้นคน นินทาเขา แล้วก็พยายามยุยงให้คนอื่นมาเห็นด้วยกับตน หลอกลวงเขา โดยหวังสิ่งใดสิ่งหนึ่งนี่ บ่ได้รู้ได้ว่าเจ้าของกำลังสร้างอารมณ์อันเป็นนรก สร้างอารมณ์ไปสู่อบายภูมินะ ความรู้สึกที่โกรธ ที่เกลียด ที่เคียดแค้น ความรู้สึกอันนี้เป็นภพ ในขณะนั้นที่กำลังสร้างภพ ในขณะที่ยังมีชีวิตอยู่ ภพมันจึงเกิดขึ้นแบบนี้ นี่ เชื่อยากความจริงอันนี้ เห็นบ่ล่ะ นั่นแหละ เทียบให้ฟัง เวลาพวกเฮาโมโหนี่ ผิดเถียงกันไว้แต่เมื่อวานนี่ กลับมาบ้านก็ยังเอามาปรุงแต่งนึกคิดเนี่ย คือว่าบุญบ่ได้เป็นรูปร่างตัวตน แต่ว่าสัมผัสความรู้สึกได้ บาปก็บ่เป็นรูปร่างตัวตน แต่ว่าสัมผัสแห่งความรู้สึกได้ ก็คือความโกรธนั่นแหละ แล้วเฮายังนำเข้ามา บ่ มาสูนอยู่ผู้เดียว ฟึดฟึดฟึดอยู่ผู้เดียวนั่นแหละ พอถีบนั่นพังนี่ได้ก็เฮ็ดไปเด้เนาะ อะไรจั่งซั้นแหละ ใส่ตัวตนมันอยู่ไสล่ะ อยู่ในอารมณ์นั่นแหละ นั่นแหละ อารมณ์น่ะตัวตน ทำดีก็เหมือนกัน บาดนี้ ได้ซ่อยเหลือคน ได้ถวายของอันใดอันหนึ่ง นึกถึงแล้วก็ดีใจว่ากูได้ถวายผ้ากฐินแล้วเว้ย กูได้เฮ็ดนั่นเฮ็ดนี่แล้วเว้ย ดีใจแน่ สิได้โตมันอยู่ไสซั่น ก็รับรู้ด้วยความรู้สึกนั่นแหละ นั่นแหละโตมันก็เลย โตบุญโตบาปก็คือความรู้สึกที่พวกเฮาเฮ็ดไว้นั่นแหละ บาปเร่าร้อน กระวนกระวาย กังวล บุญสงบเย็นสบายใจ นี่คือตัวบุญ ความรู้สึกเขารับเอานั่นแหละ นี่แหละเป็นของที่เชื่อได้ยาก ทำกรรมใด คือการกระทำสิ่งใด ด้วยกาย ด้วยวาจา ด้วยใจ ก็ย่อมได้รับผลของกรรมนั้น ก็ได้รับตอนที่มันมีชีวิตอยู่นี่แหละ อันหนึ่ง แม่นบ่ล่ะ คือยังเปรียบเทียบไปนั่นแหละ ไปผิดเถียงกันมาแล้ว นี่คือทำกรรมใด ที่เถียงกันมาแล้วก็เก็บมาเป็นอารมณ์ อยากแก้แค้น อยากเอาคืน โกรธเกลียด เห็นบ่ซั่น นั่นแหละ ได้รับตอนนรกดิบๆ เรียกว่านรกดิบ เวลาใดก็ช่างที่เฮาโกรธเกลียดเคียดแค้น หวังทำลายให้เขาเสียชีวิตและทรัพย์สินอย่างสะใจ เวลานั้นน่ะคือนรกดิบๆ ถ้ามันตายไปแล้วมันก็ไปนรกสุกเลย หลังตายในขณะนั้นแหละ ว่ามันเป็นจั่งซั้น นั่นแหล้ว สวรรค์ดิบๆ เด้ซั่น ก็สงบจิตสบายใจ อ้าว ดีใจเด้ ตั้งใจไว้แล้วว่าสิได้ไปทำกฐินบ้านนั้นบ้านนี้ หลวงพ่อนั่นนี่ ได้ไปแล้ว เห็นเพิ่นแล้ว ปลื้มใจแล้ว แม่นบ่ล่ะ คิด พุ้นไปเมื่อวาน กลับมามื้อนี้ก็คิดถึงยามใดก็ปลื้มใจ ดีใจ สงบเย็น ไม่กังวลเร่าร้อน เมื่อนั้น นั่นคือสวรรค์ดิบ สวรรค์ทั้งเป็นล่ะ ถ้ามันตายตอนนั้นก็ไปสวรรค์ทั้งตาย รู้จักว่า สวรรค์สุกๆ ว่าล่ะ จั่งซั้นแหล้ว นี่ก็เทียบเอาตั๊วเนาะ เทียบเอา แต่ละคน บอกให้เข้าใจ ว่าทุกคนเข้าใจตัวเองนั่นแหละ คือสังเกตตัวเองนั่นแหละ เวลาเฮาโกรธเกลียดผู้อื่นเนี่ย โอ้ย มันคิดรำพึง มื้อใหม่ก็บ่แล้ว 2 มื้อ 3 มื้อ เดือนหนึ่ง 2 ปี 3 ปี 4 ปี 10 ปีก็บ่แล้วเด้ ถ้าไปคิดถึงล่ะเนาะ จั่งซั้นแหละ บุญก็เหมือนกัน ถ้าเฮาคิดถึง จั่งซั้นแหละ คือเฮาคิดถึง คือเฮาคิดถึงบุญคุณที่หลวงตา หลวงตาบ้านตาดได้เปิดดวงตาให้เฮาได้ฮู้เห็นแสงสว่างแห่งธรรมในนี่นะ เนี่ย ไปคิดถึงจั่งใดก็เกิดความดีใจ ปลื้มใจ สำนึกบุญคุณไปพร้อมเด้ จั่งซั้นแหล้ว มันจักปีแล้วล่ะ แต่สินับมานี่เนาะ นั่นแหละ นั่นแหละจั่งว่า บาปเฮ็ดไว้แล้ว 10 ปี 20 ปี คิดถึงเมื่อไหร่ กังวลเร่าร้อนเมื่อนั้น บุญก็เหมือนกัน กระทำไว้แล้ว 10 20 30 ปี คิดถึงเมื่อไหร่ สงบเย็นเมื่อนั้น ก็ฮู้อยู่เด้ ตัวจิตเด้เนาะ จิตนี่รับรู้รวมสรรพสิ่งทุกอย่าง ไม่ว่าบุญหรือบาป เข้าใจบ่นี่ อาการของจิตก็คือความคิดนั่นเอง ความคิดนั่นแหละ มันรวมสรรพสิ่งอยู่แล้ว จิตเป็นผู้รู้ ผู้รวมสรรพสิ่งแห่งความทั้งหลายที่เฮาเฮ็ดไว้ ในอารมณ์ ในสัญญา ในเวทนา ในทุกอย่างในหั่นแหละ เฮ็ดไว้แล้วเป็นสัญญา ก็รู้ในสัญญา จิต อาการของจิตเด้ ก็คือไปคิดถึง เอิ้นว่าเจตนา จิเจ การไปคิดถึงต้องอาศัยรูปแห่งการกระทำ แม่นบ่ จิเจรุ นั่น ถ้าคิดถึงสิ่งเหล่านั้นแล้ว บัดนี้เฮาสิปรุงแต่งเป็นอารมณ์แบบใด คิดถึงเรื่องบ่ดี จิตนี่มันรู้ มันบันทึกไว้แล้ว มันสัญญาไว้แล้ว มันจำไว้แล้วเนาะ มันจำไว้แล้วเด้ อ้าว 10 ปีที่แล้วเคยผิดกัน เถียงกัน บ่ลงใจกันกับคนผู้หนึ่ง จิต นี่อาการจิตคือการไปคิด ค้นสัญญาขึ้นมา มโนนึกภาพปรุงแต่ง ตายแล้วบ่บักห่า เห็นบ่ล่ะ นะ เพราะว่าอาศัยนึกถึงรูปบุคคลผู้นั้น จิเจรุ แล้วมันสิไปนิพพานได้จั่งใด เนาะ นี่พูดถึงให้ทุกคนสังเกตจิต สังเกตความคิดเจ้าของ นั่นแหละ บัดนี้ สัญญาเวทยิตะ เห็นบ่ จิตกับสัญญา มันบันทึกไว้แล้วเบิดทุกอย่าง แม่นบ่ สัญญาที่ไม่ทำให้เวทนาเกิดขึ้นได้ คือการรู้เท่าทันความคิดเจ้าของเอง เห็นบ่ล่ะ จิตหรือสัญญารวมอยู่ในนี้ทั้งหมด บัดนี้ ระหว่างโตผ่ากลาง คือความคิดบ่เกิดขึ้น ทั้งๆ ที่มันเห็น สัญญาเวทิตานิโรธ แม่นเรื่องราวใดสิผุดขึ้น แต่ว่าเฮาบ่คิดนึกปรุงแต่งต่อ เข้าใจบ่นี่ เวทนาคือความรู้สึกพอใจและบ่พอใจเกิดขึ้นบ่ได้ มันก็เป็นนิโรธ ดับความคิด นั่นแหละว่า นี่คือทุกคนเฝ้าสังเกตความคิดเจ้าของเองนะ เวลาเฮาเป็นสุขหรือเป็นทุกข์นั่นแหละ เพราะว่าเฮาคิดถึงสิ่งใดสิ่งหนึ่งเด้ เห็นบ่ล่ะ มันเลยมีสุข มันเลยมีทุกข์ เพราะคิดถึงสิ่งใดสิ่งหนึ่ง ถ้าบ่คิดถึงแล้วปรุงแต่งจินตนาการ มันก็บ่มีสุข แล้วก็บ่มีทุกข์พร้อมเนาะ มันก็ดับหั้นตั่ว แล้วเพิ่นจึงมีวิธีหาเครื่องอยู่ให้พวกเฮา ลมหายใจ ลมหายใจนั่นแหละเป็นเครื่องอยู่ พวกเฮามันเคยชินมาแต่เกิดในการคิดเนาะ บ่มีผู้ใดมาสอนเฮาได้แต่เกิดก็เลย พ่อแม่เฮาก็สอนบ่เป็นเด้แนวจั่งซั้น นั่นแหละว่ามีวาสนามาพบเห็นแล้ว ทุกคนที่มาฝึกหัดปฏิบัติอยู่นี่ บ่แม่นเริ่มใหม่เด้ บ่แม่นเริ่มใหม่ มีแต่ต่อของเก่าทั้งเบิด แต่ว่าบ่มีผู้ใดบอก บ่มีผู้ใดเปิดดวงตาให้ จั่งว่า บ่มีผู้ใดเปิด ถ้าเมื่อเปิดแล้วยังบ่นำไปปฏิบัติอยู่กับเหมือนเดิมนั่นแหละ เรียกว่าเปิดดวงตา ตาแห่งธรรม ตาแห่งใจนั่นแหละ เปิดให้แล้ว จะไปคิดใคร่ครวญตรึกตรองโดยตัวเอง ก็เวลาเฮาคิดถึงคนผู้นั้นผู้นี้ คนเป็นตาซัง เฮาก็สูนขึ้นโลด คิดถึงคนที่เฮาพอใจ เฮาก็ดีใจ คิดฮอดอยากไปหา อยากคุยนำ อยากอยู่ใกล้ แม่นบ่ล่ะ จั่งซั้นล่ะ ถามข่าวคราวไปในทางที่ปรารถนาและหวังดีเด้ คนที่เฮาพอใจกัน คนที่รัก เวลาเฮาเอิ้นว่าบุคคลที่รัก ที่รักใคร่พอใจ บุคคลที่เกลียด แม่นบ่ซั้น อีกอย่างหนึ่ง นั่นแหล้ว อาศัยความคิดถึงบุคคลบ่ล่ะ จึงบอกว่าคิดถึงบุคคล สัตว์ สิ่งของ บัดนี้ก็มโนภาพนึกไป ก็เกิดอารมณ์ความรู้สึกพอใจบ่และบ่พอใจ นั่นล่ะ ภพคือความรู้สึกที่พอใจบ่พอใจ ภพคือความรู้สึกที่ว่าสุข ภพคือความรู้สึกที่ว่ากูบ่พอใจคือทุกข์นั่นแหละ นั่นแหละภพ เป็นจั่งซั้น บัดนี้เฮามาตัดเอาปฏิจจสมุปบาทท่อน ตัณหาคือความอยาก แม่นบ่ รวมมาอยากตัวเดียวซะก่อน อุปาทานคือความยึด นี่ ความอยากก็อยู่ในสัญญา อยู่ในจิต แม่นบ่ อยู่ในสัญญา อยู่ในจิต บัดนี้อาการคิด เลยเอิ้นว่าทิฏฐุปาทาน เอาความคิดเห็นเจ้าของ แม่นบ่ คิดไป เอาความคิดเจ้าของแล้วเป็นไง จากสิ่งที่ได้ยินได้ฟังได้รู้ได้เห็นได้ประสบพบมา เอิ้นศีลพัตตุปาทาน ด้วยความพอใจ กามุปาทาน พอใจกับบุคคลที่เกลียดก็เอิ้นพอใจเด้ อยากบ่นี่ พอใจไปคิดถึงมันเฮ็ดหยัง แม่นบ่ซั้น นั่นแหละเอิ้นกามุปาทาน อัตตวาทุปาทานคืออารมณ์ความรู้สึกที่พอใจและไม่พอใจเกิดขึ้น สี่ตัวนี่ ทิฏฐุปาทาน ศีลพัตตุปาทาน กามุปาทาน และอัตตวาทุปาทาน คืออันเดียวกัน รวมแล้วตรงที่ความรู้สึก จะว่ารู้สึกพอใจกับบุคคลที่รัก รู้สึกไม่พอใจกับบุคคลที่เกลียด นี่เกิด นั่นแหละภพคือความรู้สึกที่พอใจกับบ่พอใจนั่นแหละ ถ้าบ่มีความรู้สึกอิหยังเกิดขึ้นได้เลย มันก็บ่มีภพ ภพเกิดขึ้นบ่ได้ มันก็บ่มีหม่องเกิด จิตไม่มีที่ตั้ง วิญญาณไม่มีที่รับ บ่ไปรับทราบในความรู้สึกพอใจบ่พอใจ มันก็ดับตั๊ว ภพก็ดับ ชาติชรามรณะเกิดขึ้นไม่ได้ตั๊ว จั่งว่าให้พวกเฮาสังเกตความคิดเจ้าของเอง เอาง่ายๆ อย่าไปเฮ็ดยาก วิธีสังเกตจิตเจ้าของก็คือวิธีเอาความคิดนั่นแหละ เข้ามาคิดถึงลมเข้าและลมออก นี่ เมื่อลมเข้าลมออก เมื่อมันตั้งมั่น เมื่อมันดีแล้ว ความรู้สึกในกายมันก็เกิดขึ้นนั่นตั๊ว อย่างเช่นอาการปีติต่างๆ เกิดขึ้น แต่ว่าปีติ 5 ปีติ 6 ปีติเท่าใดก็ช่าง เฮาย่นลงมา เพราะว่ามันเฟือ เฮ็ดให้เฮาสับสน บ่เข้าใจว่าคือหยังแน่ ขุททกาปีติ ว่า ถ้าเฮาอยู่กับลมหายใจแล้ว จิตมันตั้งมั่น เรียกว่าเริ่มตั้งมั่นก็ว่าได้ หรือตั้งมั่นก็ว่าได้ เรียกว่าปฐมฌาน เพ่งอยู่ในความรู้สึกที่เป็นหนึ่ง ความรู้สึกคือลมเข้าลมออก อาการปีติย่อมเกิดขึ้น ปีติที่หนึ่ง บางคนก็เกิดขนลุกขนพองสยองเกล้า เอิ้นขุททกาปีติ ปีติที่สอง บ่แม่นว่าพร้อมกันทั้งเบิดดอกเด้อ ไล่เอาแล้วแต่มันสิถืกไผ ผู้ใดถืกเข้าอาการใดก็ให้คลายความสงสัยนะ ขณิกาปีติ มีความปลื้มจิต จุกอกจุกคอ น้ำตาไหล หรือร้องไห้ มีความสะอึกสะอื้น นี่ปีติที่สอง ปีติที่สาม ผรณาปีติ มีอาการโยก ซ้ายขวาหน้าหลังนะ ปีติที่สี่ เห็นแสงสว่างดุจดังว่าสายฟ้าแลบ หรือมีแสงวาบขึ้น วาบขึ้นทั้งหน้าทั้งหลังทั้งบนทั้งพี้ก็ช่างมัน นี่ก็คือเป็นปีติที่สี่ ปีติที่ห้า เป็นดุจดังว่ากายลอยขึ้น ลอยขึ้น หรือกายเนี่ยโพล่งขึ้น เบ่งขึ้น เบ่งตึงขึ้น นั่นแหละ โพล่งขึ้น เบ่งขึ้น ตึงขึ้น หรือหน้าตึงๆ หยาๆ ชาๆ นั่นน่ะ เหมือนดุจดังว่าคือมีแมงไต่มื้อนั้น ก็อยู่ในปีติที่ห้า อยากว่าล่ะ อยู่ในอุเพฆคาปีติ นี่คือปีติห้า บัดนี้มันเฝือ มันหลาย เฮ็ดให้เฮาสงสัยนั่นนี่ เฮาก็เลยมาสร้างฐานที่ตั้งแห่งจิต เอาตัวรู้ เอาฐานที่ตั้งแห่งความรู้สึกไว้นี่ ไว้หน้าผาก เฮาเลยมีการฝึกตัวนี้ขึ้นมาเพื่อให้อยู่ในฐานเดียว อย่าหนีฐานเดียว อย่าออกไปอันอื่น ให้จับให้มั่นคงไว้ เรียกว่าฐานที่ตั้งแห่งจิต เพื่อทำให้เกิดสมาธิ จิตตั้งมั่น ตั้งไว้ตรงไหนในกาย ก็ตั้งไว้ตรงกลางหน้าผาก อยู่ในกายเฮา อาศัยลมหายใจ ถ้าสิเว้าเรื่องกายมันก็ใหญ่ ก็เลย ลมหายใจก็คือกายในกายอันหนึ่ง เมื่อเฮาตั้งสังเกตความคิด สังเกตความรู้สึก โดยลมเข้าลมออกอยู่จั่งซี้แล้ว เวทนามันก็เกิด แต่ว่าเวทนานอกหมายถึงพอใจกับบ่พอใจเนี่ย กับบุคคลสัตว์สิ่งของ บัดนี้เวทนาในคือเวทนาในเวทนา อุเบกขาเท่านั้นจึงสามารถเกิด เลยเอิ้นว่าเป็นความรู้สึกตัวในกายของเราเอง เอิ้นเวทนาในเวทนา จิตก็มันรับทราบแล้ว จิตในจิตก็คือคุมไว้ ให้มันรู้สึกตัวอยู่ในแค่นี้ กายเวทนาจิต เวทนากาย เอิ้นว่าจิตหนึ่ง หรือรู้สึกตัว หรือจิตตั้งมั่นเป็นสมาธิ เมื่อจิตมันตั้งมั่น ตั้งตรงหน้าผากนั่นแหละ นั่นแหละ ต้องตั้งตรงหน้าผากเอาไว้ เพื่อสิสังเกตความคิดเจ้าของ ถ้ามันไป หมายถึงไปคิดถึงบุคคลสัตว์สิ่งของ ดึงกลับขึ้นมาลมก่อน แล้วมันก็ขึ้นมาหม่องเก่าอีก ไปอีก ไปอีก ดึงกลับไป ดึงกันกลับไป ดึงกันกลับมา ดึงนี่หมายถึงคิด ดึงความคิดที่มันไปคิดถึงบ้าน ถึงคนที่รัก ถึงคนที่เกลียด ถึงสัตว์ที่รัก สัตว์ที่เกลียด หลายอย่าง ดึงกลับมาลมก่อน แล้วมันก็ขึ้นจั่งซี้ นี่แหละ มาสร้างความรู้สึกโต เป็นจั่งซี้ โอ้ ความรู้สึกโตเป็น มีคุณค่ามหาศาลเด้ มีคุณค่ามาก เพราะว่าเฮาสิได้อยู่ในตัวเอง หยังกะซ่าง แม้กระทั่งหลวงตาแต่ห่มผ้าบ่ดี เพิ่นก็บ่เอาเด้ นี่คือการเฮาคล้องผ้าห่มผ้านี่ ขนาดกราบเพิ่นบ่ให้ลูกบวบตก นี่เขาเอิ้นลูกบวบนี่ เนี่ย ลูกบวบ ถ้ากราบลูกบวบตกปุ๊บนี่เพิ่นเปี้ยง เปี้ยงใส่เลยเด้ ตัวเองยังรักษาตัวเองบ่ได้ ตัวเองยังคุ้มครองตัวเองบ่ได้ ไผสิไปคุ้มครองไผ ทันทีเลยเด้ เปี้ยง เปี้ยงเลยเด้ ถ้าเขาไปสอดแสใส่เพิ่นในพระวินัยเล่มไหน ไม่มีในพระวินัยหรอก แต่เป็นความรู้สึกตัวฮอดเลยหัวใจพุ้นตั๊วพุ้นน่ะ พอดีเพิ่นเอาขนาดนั้นเด้ ไปกราบเพิ่น ถ้าลูกบวบตกปุ๊บ เพิ่นรู้จักโลดว่าผู้นี้คุ้มครองตนเองบ่ได้เด้ บัดนี้ฉันข้าวกินข้าวก็คือกัน เพิ่นสิเว้าโลดเด้ ถ้าผู้ใดผ้าตกมาแน่นี่ อุญุยะนี่ รสชาติอาหารเหยียบหัวมันเบิด มันบ่รู้สึกโตเลยว่ามันเฮ็ดหยังนะ แต่สิเว้าคือเพิ่นก็ได้นี่ พวกพระเรานี่นะ ฉันอาหารนี่ รสชาติอาหารเหยียบหัวมัน หัวมัน มันไม่ได้รู้สึกตัวอะไรเลย ใช้ไม่ได้เด้ เพิ่นด่าแนวนั้นอีหลีเด้ เพิ่นเอาขนาดนั้นเด้ นั่นแหละ แล้วก็เฮาเบิ่งเห็นโดยทั่วไป อุ้ย ฮ้อน สระออกเลย จางปาง เห็นบ่ มันสิสระออกเลยเด้ บางพวก แม่นบ่ บางคนที่บ่รู้จักหยัง มันสิถอดออกเลย นี่เอากองไว้พี้ล่ะ สแต็กแดกเข้าไปได้บาดนี้ เพราะฉะนั้นเพิ่นสิให้พิจารณาอาหาร คำว่าพิจารณาอาหาร ก็บ่แม่นว่า ตะปฏิสังขา โยนิโส ปิณฑปาตัง ปฏิเสวามิเด้ อันนั้นเป็นคำนำหน้า เพื่อให้เกิดแนวทางซื่อๆเด้ เพิ่นให้ค่อยๆกิน ค่อยๆฉัน ให้ฉันด้วยความมีความรู้สึกตัว หมายถึงว่าบ่ส่งความคิดออกไปทางอื่น ให้อยู่ในกายเจ้าของนี่แหละ มันกายส่วนใหญ่ก็ยังดี เข้าใจบ่ล่ะ ให้มันรู้สึกตัวว่าเคลื่อนไหวไปมา บ่ทันได้ถึงขั้นว่ากายในกาย คือความรู้สึกอันเป็นอุเบกขานี่ แต่ผู้ฝึกดีแล้วเขาเจ้าอยู่ในกายในกายไปเลย เป็นกายในกาย เวทนาในเวทนาเลย จิตในจิตไปเลย นี่ผู้เจ้าฝึก แต่ผู้ใดบ่ทันได้ฝึกแล้วก็ตกเตะเสะอีกแล้ว ผ่าดีบ่ดีมันถอดออกเลยเด้ เฮาเห็นมาแฮงแล้ว เฮารู้จักมาบ่แฮงแล้ว ผู้ใดเป็นแบบใดนั่นน่ะ ถอดออกเลย บ่ทันได้แก้เบิดดอก แต่มันกองอุญญาออกว่ามันฮ้อน ได้ขาไก่มันก็สีก ได้ซี้นแห้งมันก็สีก บักม่วงข้าวโพดแห้งตวด ตวด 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 นี่ผิดไปละ บ่สำรวม บ่ระวัง บ่พิจารณา เพราะว่าพิจารณามันก็ลึกล้ำเข้าไป แม้กระทั่งว่า เนื้อที่สันอยู่ในน่ะ ปลานั่นน่ะ มีก้างบ่ เพิ่นให้อยู่ในตัวเอง ค่อยๆ เบิ่งนี่เด้ แล้วก็สันเป็นคำน้อยๆ จีกออก ฉีกออก ถ้าเป็นบักม่วงก็เฮ็ดเป็นคำน้อยๆ ถ้าบ่มีผู้ฝาน ผู้กะปิอิหยัง ก็ต้องกะปิก่อนอยู่แล้วนะมัน ถ้ามันเป็นหมากมาเด้ มันเป็นกีบใหญ่มาเด้ ก็เอาช้อนตักเอา ตักลงเป็นคำน้อยๆ เข้าใจบ่ล่ะ เนี่ย เพิ่นให้พิจารณา ถ้าเป็นผลไม้ มีหนอนบ่ มีแมงบ่ มีหนอนบ่ มีแมงอันนั้นอันนี้อยู่บ่ มันเน่าบ่ เพิ่นให้พิจารณาเด้ บางอันมันก็มีหนอน บางอันก็มีแมงค้างอยู่ในหั่น จั่งซี้แหม นี่เด้ ขนาดนั้นแหละ จั่งซั้นแหละ แล้วก็บ่เป็นที่น่าเกลียดเด้บาดนี้ มันพวกแห้งตวดๆ อยู่ เพราะฉะนั้นสิว่ามาฝึกตนเองบ่เนาะ พวกแห้งเด้ หางเทื่อก็ติดนำแคบคือ ทั้งหน้าทั้งหลัง อยากว่าล่ะ เป็นขาบเป็นเขิบอยู่ก็มี ผักเผิก ติดนำลำไรฟันไรแข้ว อยากว่านี่ แล้วก็กินข้าว สันข้าวนี่ เพิ่นบ่ได้มีเสียงเด้ บ่มีเด้ จับจับแจ๊บแจ๊บโกกโกกกากกาก บ่ได้มีเด้ นิ่งเงียบเบิด นั่นแหละ เงียบตลอด บ่ให้เว้ากัน ยามอื่นมึงบ่เว้าบ่ มึงสิเว้าอิหยังยามนี้นั่นว่าซั่น อิ่มๆ นั่นน่ะ ใส่ ถ้าสิอันนั้นก็ใส่สัญญาณเอาตั๊วเนาะ ใส่ภาษาใบ้เอาก็ได้ตั๊ว นั่นแหละ ขนาดนั้นเด้ การพิจารณาอาหาร บ่แม่นแต่ว่าปฏิสังขาโยนิโส แต่ส่ำนั้นมันก็ยังบ่พากันเว้าได้อยู่ เพราะมันก็พากันท่องได้อยู่ แม่นบ่ล่ะ แนวเครื่องนำร่องเด้นั่นน่ะ เพิ่นบอก ที่จริงมันกว้างขวางกว่านั้นอีก เฮาสิสันอาหาร เพื่อยังอัตภาพไม่เป็นไป เนี่ย บ่เป็นสันเพื่อความเมามัน บ่เป็นสันเพื่อบำรุงว่าให้เกิดกายแข็งแรง หรือแค่ว่าบำบัดความหิวความนั่น ยังอัตภาพให้แค่ได้ปฏิบัติธรรมนั่นเด้นะ ความหมายมัน ใส่ผ้าก็เหมือนกัน บ่แม่นสิหาแต่แนวงามๆ มาประดับประดา แม่นบ่ซั้น นิโส จีวรัง ปฏิเสวามิ นี่ก็บ่แม่นฝันหาแต่ผ้างามๆ เด้ เอามาห่มกันร้อนกันหนาวกันยุงซื่อๆ เด้ กุฏิวิหารก็เหมือนกัน ที่เฮาพักเฮานอนอยู่ก็เลย แม่นบ่ล่ะ นั่นแหละ ก็บ่แม่นว่าสิประดับประดาหม่องหั่นหม่องนี้เด้ กันฝน กันแดด เข้าใจบ่ล่ะ อันเดียว ยังอัตภาพเป็นไปพอได้ฝึกหัดปฏิบัติตนเอง กินยาก็คือกัน กิลานะปัจจยเภสัชชปริคาโร นี่แม่นหยัง ระงับความเจ็บปวดนั่นเด้ เข้าใจบ่ล่ะ บ่แม่นยาบำรุงผิว อยากว่า บ่เป็นใยอาหาร จั่งซั้นแหละ ว่าเพิ่นให้พิจารณาเบิดซุอันซุแนว แต่ว่าที่เฮาเห็นอยู่นี่ ให้พิจารณา มันก็สวยงามภายนอกอยู่แล้วนะ ส่วนภายในก็คุมตัวเองตัวอย่างหนึ่ง ว่าถ้ามันสวยงามภายนอก มันคุมภายนอกแล้วก็แสดงว่าภายในได้คุม ความรู้สึกตัวทั่วพร้อมเจ้าของเอง มันคุมเจ้าของเอง มันจั่งแสดงออกมาภายนอก แม่นบ่ล่ะ การห่มผ้าคลุมผ้าจั่งซี้ มันก็เบิ่งแล้วก็สบายตา งามตาเนาะ ผู้นั้นก็ต้องรู้สึกตัวเจ้าของเด้ อ่ะ ผ้าตกตัวนั้นก็กุมตั๊ว นั่นแหละจั่งว่า เอาขนาดนั้นแหละ ผ้าตกบ่ได้เด้หลวงตา เปี้ยง เปี้ยง รสชาติอาหารเหยียบหัวมัน พวกกรรมฐานหมู กรรมฐานหมาไปเลยเด้บาดนี้ ถ้าเว้ากันคือกรรมฐานหมา ถ้าสแต็กไว้จากอันนั้นนี่แหละคือกรรมฐานหมู จั่งซั้นเด้ ที่เพิ่นสอนมานี่ แม่นบ่ล่ะ เฮาบ่แม่นศิษย์ในคอกดอก เฮามันนอกคอกดอก เฮาลักจำเอาเนาะ ของเฮาไปจำเอาเนาะ เฮาบ่ได้บวชอยู่ในบ้านตาดเด้ แต่เฮาก็อยู่บ้านตาดนั่นแหละ บ่ได้บวชอยู่ในหั้น เพิ่นตายแล้วจั่งบวช ถ้าบวชในหั้นบ่ได้ เพิ่นบ่ให้บวช ก็เลยบวชบ่ได้ พ่อตายแล้วลูกจั่งบวช แน่ ก็จำเอาคำนั้นตั๊ว แต่ว่าบ่ให้อยู่หั้นอีกเด้ จักเป็นหยังจึงบ่ให้อยู่ นั่นแหละ เพิ่นก็สิฮู้กว่าเฮาหั่นแหละ เพิ่นมีแต่ฝากว่าถ้าไปอยู่อุบลฝากตีปากพวกอุบลเนี่ยซั่น บ่ว่าแต่ตีแล้ว อีพ่อกูบาดนี่ เหยียบแม่งละลานเลย ใส่บูทพร้อม ยันเปื้อนตีน เนาะ ตาจุย เจ้าคนอุบลเว้ย คนหนา อ้างแต่ว่านักปราชญ์ ปาดคอเจ้าของ แม่นบ่ซั่น เขาเว้าหยังขึ้นมาฮู้เบิดโลด พวกเมืองไหลพระจั่งซี้ล่ะ อีหลีเด้ มันเป็นนักปราชญ์ ปราชญ์ดอเด็ก ปาดคอ นั่นแหละ ผู้ใด เพิ่นหนีไปเบิด เพิ่นหนีไปจากนี่ เพิ่นหนีเบิดเนาะ ว่าซั่น บ่ว่าปู่เสา บ่ว่าปู่มั่น เนาะ หนีเบิดเอาโลด หลายเด้ แต่เอามาอ้างว่าเมืองนักปราชญ์ กะสูนั่นไล่เขาหนี เขาหนีไปอยู่เมืองอื่นเบิด เพิ่นให้เฮาระวัง ว่าสิเป็นการฉันอาหารอิหยังต่างๆ ให้เบิ่งเด้ ปลามันมีก้างบ่มีก้าง ที่จริงบ่ได้ให้เว้าว่าปลา บ่ให้เว้าว่าหมู บ่ให้เว้าว่าหมา อย่างนั้น บ่ให้เว้าว่าสัตว์ต่างๆ บ่ให้เว้า อาหาร ให้เรียกว่าอาหาร นั่นแหละ บ่ให้จำเพาะเจาะจงว่านี่คือไก่ นี่คือเป็ด นี่คือหมู นี่คือปลา บ่ได้ว่าจั่งซั้น ให้ว่าอาหาร แต่สู้ว่าพระองค์ใดองค์หนึ่งว่า โอ้ นึ่งปลาข่อคือแซ่บแท้ หุ้มมาละบาดนี้ ไปหาฆ่ามาให้เจ้าละบาดนี้เนาะ บ่ว่าจั่งซั้นตั๊ว อบไก่แซ่บๆ มันไปหาฆ่าแต่ไก่แล้วมาให้กิน บ่ให้ว่า ให้ว่าอาหาร อยากว่าล่ะ แม่นปฏิสังขาโย ก้อยกุ้งปฏิเสวามิเด้ เนาะ บ่ได้ให้ว่าปลาหมึก หรือกุ้งทะเลเด้ ให้ว่าอาหาร แล้ว โอ้ ไม่ธรรมดาหรอก อีพ่อใหญ่นั่น ต้องไปหาหลักจำเอาดอก เบิ่ง ซ้อมเบิ่งหั่นแหละ ซ้อมบ่ได้ติเด้ ซ้อมมาไว้สอนเจ้าของเด้ บ่ไปซ้อมจับผิดไผเด้ เวลาเพิ่นเว้าเพิ่นฮ้าย อุ้ย ภูมิใจคือหยังนี่ จักบ่ล่ะ นี่ กูสิจื่อเอา เห็นบ่นี่ เพิ่นเว้าโลดเด้ พระองค์นั้นน่ะ มันพระผีพระเปรตไหมโลดเด้ มันรู้สึกตัวไหมนั่น กากขึ้นโลดนี่ บ่ธรรมดาเด้ ธรรมดาบ่ เพิ่นฮ้ายใส่นั่น รสชาติอาหารเหยียบหัวมัน พวกกรรมฐานหมูเด้ นำจั่งซั้นอีหลีเด้ ของเฮาไป เฮาก็อยู่หั่นเนาะ พวกกินรอบข้างๆ ศาลาเพิ่นก็กินไป กินพร้อมกันแล้วกับพระ นั่นแหล้ว กินพร้อมกันเลยเด้ เพิ่นบอก มีท้องคือกัน มีปากคือกันเด้ เอาไปหั่นเด้ แต่ว่าเพิ่นแนมเอาพระพุ้นเด้ คนบ่ปานใดเด้ เพิ่นแนมเบิ่ง ถ้าผ้าตกเตะๆ นี่เรียบร้อย เปี้ยง เปี้ยง เปี้ยงใส่เข้าบาดนี่ เฮ้ย เสียงจ๊อกๆ แจ๊กๆ หรือว่ามีก้างคาแข้วโดนใดหนึ่ง โดนหนักกว่าเก่าอีก เจอก้างใหญ่เลยบาดนี้ บ่ได้กิน กินบ่ลงเลยว่าธรรมดาเลยบาดมันฮ้ายเอานั่น นั่นแหละ มันบ่พิจารณาอาหาร มันบ่เบิ่งความแยบคาย มันหมดสแต็กบ่ได้บาดนี่ เอาละบาดนี่ บริษัทเบิดทั้งนั้นแหละ แม่นทั้งเบิดเลยบาดนี้ ถ้าถืกผู้หนึ่งแม่นทั้งเบิด โอ้ เป็นธรรมดาเด้ จั่งว่าเฮาก็นำความรู้เหล่านั้นแหละมา เฮาก็อยู่หั่นแหละ บ่อยู่หั่นมันสิเห็นบ่ เนาะ แต่ว่าบ่ได้บวชอยู่หั่นเด้อ บ่ได้เข้าใจว่าบวชอยู่หั่น บ่ได้บวชอยู่หั่น หลังจากตายแล้ว ฉะนั้นก็นำเอาข้อวัตรปฏิบัติต่างๆ ทำวัตรเช้า ทำวัตรเย็นจั่งซี้ เอาแบบบรรทัดเด้อล่ะ ว่าแนวใดก็ว่าแนวนั้นแหละ จั่งว่าได้นำ แนวทางมาให้พวกเฮาได้เฮ็ด โอ้ย บ่ได้สบายจักเม็ดเด้อ อยู่หั่นบ่มีไฟฟ้า รู้จักบ่ว่าบ่มีไฟฟ้า บ่มีโทรศัพท์ บ่มีเน็ต อยู่นี่มีเบิดทุกแนว มีพัดลม ตู้เย็น โทรทัศน์ พัดลม เน็ตเดิด มีเบิด ยากตั้งแต่ว่าเน็ตบ่ทั่วซื่อๆ เด้อยู่นี่เนาะ ข้อยย้ายกุฏิไปย้ายกุฏิมา ตั้งแต่สัญญาณเน็ตบ่ดี บ่แม่นแนวอื่น โอ้ย ธรรมดา บ่ได้มีน้ำประปงประปาหยังเด้ ตักน้ำสร้างเด้มาใส่กันน่ะ จักว่าล่ะ ตักน้ำสร้าง ขุดน้ำสร้างน่ะ อันนี้ละอีหยังบุ ห้องน้ำก็อยู่ในห้องนอนนั่นแหละ ห้องน้ำก็อยู่ในห้องนอน พัดลมก็มี จักมุ้งนอนหมอนเสื่อ กาน้ำฮงน้ำฮ้อน ดีบ่ดีกระทะไฟฟ้าอยู่ในหั่นก็มี ผู้ใดมีกระทะไฟฟ้าอยู่ในหั่น ทอดไข่ก็ยังมันมีกลิ่นติล่ะเนาะ ส่วนแล้วฟาดถิ่มเด้ ของเฮานี่มีครบเบิดเลยเนาะ จั่งซั้นแหล้ว นั่นแหละมันสบายคักแล้ว เหลือแต่ คือบ่ได้ไปยุ่งยากในความอยู่ความกิน การหลับการนอนอิหยังเลย ภาวนาอย่างเดียวโลด เฮ็ดให้คักแล้ว แล้วเฮาไปอยู่หม่องทุกข์ยาก ทุกข์ยากเบิดซุหม่อง แต่ไปมา แม่นแค่นั้น อันไปวัดหลวงปู่จรัญบัดนี้ โอ้ พวกผู้ชายมันนอนห้องใหญ่ มันแถวยาวเด้ นอนเอาตีนยันกัน รู้จักบ่ล่ะ สี่แถวนี่ สี่แถวนี่ เอาหัวชนกัน เอาตีนยันกันทางพุ้น จงจ้องพอได้ย่างเล็กน้อยเด้ ถ้าหลายขึ้นหลายขึ้น ห้าแถว หกแถวบัดนี้ ห้องนั้นนอน 200 ปู่จรัญ ตื่นแต่ดึกๆ พุ้นบาดนี่ แต่ตี 3 พุ้นลุกขึ้นมาทำวัตร ทำวัตรเสร็จเรียบร้อยก็ เอาละบัดนี้ นั่ง 30 เดิน 30 ไปได้บาดนี่ เอาละบัดนี้ ยืน เนาะ ใจสิขาด นอ เหลือบตาแล้วเหลือบตาอีก กูสิสูน กูสิโดดถีบไปเนาะวะ ยก หนอ ย่าง หนอ อยู่หั่นล่ะ ลง หนอ โอ้ยเนาะ ครบอาทิตย์บ่เนาะกูวะ เจอแต่เป็นเณรพุ้นเด้อ อันตัวนี้เด้อ แต่เป็นเณรทั้งศูนย์คัก อันนั้นยังว่าอดได้อยู่ ตั้งแต่สมัยเพิ่นเท่าใด 40 ปีพุ้นมั้ง อันตอนเป็นเณร อันคักกว่านี้อีก นี่เพิ่นตัดออกมา เพิ่นตัดออกหนอ ก็ได้ดีนำเพิ่นเด้ล่ะ มันได้ความอด ได้ความทนนำเพิ่นเด้ล่ะ จั่งว่านั่นแหละ ครูบาอาจารย์ทั้งหลายนี่ มีคุณประเสริฐส่ำเฮาเบิดนั่นแหละ สูนอยู่แล้วทีแรก บาดมา บาดผ่านจากตรงนี้ได้ มาเอาหม่องอื่น โอ้ย ภาษาส่ำนี้ มันเด้ ไปชินกับนั่นแหละ มันเลยง่ายก็ ลงหนออยู่หั่นน่ะ ส้นเท้าลงหนออยู่หั่น โอ้ย ธรรมดา ยกซ้ายหนออยู่หั่นเด้ บัดนี้เริ่มไปจั่งซั้นเด้ ธรรมดาบ่ นี่ก็นั่ง อ้าว นั่งคูบัลลังก์ นั่งสมาธิเพชรก็ว่าไป ลางคนก็หากใส่หลังเฮา ศอกใส่จักบาดซะบ่ มันเผากรรมเพิ่นว่า ซั่นแหละก็มีเบิดนั่นแหละ นอนเอาหัวชนกัน เอาหัวชนกัน ตีนที่ จงช่องพอได้ย่างไป เป็นแถว สี่แถว หัวชนกัน สุด 200 คน ห้องนั้น พวกผู้หญิงก็คือกันเด้ พวกส่วนตัวก็มีอยู่ ผู้ใดทัน พวกบ่ส่วนตัวก็มี ห้องรวมนี่ติ หัวนั่นกันนั่นละ พวกผู้หญิง จั่งเว้ากันจุกจิกจุกจิก สิแม่นอีหยังพวกนั้นเนาะ หังบ่ได้อยู่ใกล้กันดอก อยู่คนละฟากดอก แต่เฮาย่างกายไป มันภาวนาแหม่งอยู่ มีแต่เว้าพื้นกัน จั่งซั้นแหล้ว ก็ไป นั่นแหละมันลำบาก แล้วก็ได้มาจากหั่นแหละ หนึ่ง ความเร็ว ความอด ความทน ความเพียร หลายๆ อย่าง ทั้งสติ ทั้งปัญญา ทางเปิดโลกทัศน์กว้างขวางออกไปอีก คืออีพ่อใหญ่บัว ทั้งฤทธิ์ทั้งเดชก็อีกผู้หนึ่งเด้ มีอีกเด้ นั่นล่ะ ฝึกนำหลวงปู่เสงปู่โสดอกอันนั้น ทั้งฤทธิ์ทั้งเดชแม่น มโนมยิทธินะ มโนมยฤทธิ์ เพิ่นก็ว่ามโนมยิทธิดอก มโนมยฤทธิ์ อะไรจั่งซั้น เป็นมาแต่เป็นมึนคักๆ ก็เณรนั่นแหละ เพิ่นพาเฮ็ดหยังเฮ็ด เพิ่นให้แสดงหยังแสดง แต่ว่าบ่ฮู้ว่าแม่นหยัง บ่ฮู้จัก เพิ่นสิเว้าเปรียบเปยเทียบแล้วให้เฮาเฮ็ดแหม จั่งซั้นแหละ บ่จักว่าเป็นหยังเด้ บ่จักเด้ว่าเจ้าของเป็นอิหยัง ได้อิหยังแบบใด คิดไปแบบนี้ นึกไปแบบนี้ เป็นแบบนั้นแบบนั้น เป็นฝนตกก็เป็นมาโลด เป็นลมก็เป็นมาโลด จั่งซั้นแหละ ยังบ่รู้จักเด้ว่ามันคือหยัง นั่นแหละ ไอ้เรื่องเห็นนั่นเห็นนี่ ฮู้นั่นฮู้นี่ โอ้ย แต่น้อยๆ พุ้น ตั้งแต่เป็นกำเริดพุ้น อันก้อนขี้ดังใหญ่ออกจากดังนี่ ก้อนที่ออกทีแรกออกนั่น แล้วก็กิ้งทับเฮานั่น พอแฮง ก็สิหายขาดก็เอาไข้ครั้งสุดท้ายนั่นแหละ มันไปล้มตัวลงแล้ว นอนเอาขี้ดินทรายทับเจ้าของไว้ หลังจากนั้นก็บ่เคยไข้อีกเลย นั่นแหละ หลายอย่าง ก็เลยเรื่องต่างๆ ในการฮู้การเห็นอันหลายอันหลายอย่าง เอาไปมาเป็นเรื่องบ่มีความหมาย เป็นเรื่องที่ถูกหลอก เป็นเรื่องที่เฮ็ดให้เฮาหลงนั่นนะ เป็นเรื่องที่บ่อาจสามารถที่เฮ็ดให้เฮาวางกิเลสตัณหาเฮาได้เลยนะ จั่งว่าได้อีพ่อใหญ่บัวนั่นแหละ ของบางอย่างที่เฮาบ่ทันได้ได้ เพิ่นก็ไล่ไปเฮ็ดเด้ เฮ็ดบ่ทันได้เป็น ไล่ไปเฮ็ด ไปเฮ็ดเป็นแล้วก็ว่าเอี้ย ภาษาจั่งซั้นว่านี่แหม โอ้ย ศูนย์คือหยัง เอี้ย ภาษาจั่งซั้น ถ้ามึงออกจากฮูดัง มึงก็ไปเกิดใหม่ทันที ยังว่าไปละบาด นั่นแหละ บาดนี้จั่งมาสอน อยู่ในโพรงจมูก อย่าตามลมเข้า อย่าตามลมออก มันเป็นเย็นๆ อยู่ในแค่โพรงจมูกเด้บาดนี้ จั่งซั้นแล้ว แล้วก็ไล่เฮาไปอ่านหนังสือ หนังสือ 800 เล่ม อ่านภายใน 7 มื้อ ไผสิไปอ่านได้ปานนั้นนะ หลายคักปานนั้นเนาะ แต่ก็ได้เด้ มื้อแรกก็เบ้ย บืนเหื่อสัตว์ออก ยามหนาวเด้นี่ บ่ได้มีไฟฟ้า มีแต่เทียน อยู่กุฏิสูง นั่นแหล้ว ตั้งเทียนแล้วก็คมใส่เลยแหล้ว บ่กิน บ่อาบน้ำ บ่ใดๆ ทั้งสิ้น มันก็ไหลใส่ของมันเอง นั่นแหละ แปลกประหลาดเด้อ เฮ็ดเอา ผู้ใดเป็นผู้นั้นก็ฮู้นั่นแหละ ผู้ใดเคยผ่านแนวมื้อนี้ บอกให้ฟังว่าหลายๆ อย่างที่เฮานำมารวบเลย มาเอายอดให้แต่ละคนโลดหั้นนะ เลยรวบยอดให้ บ่ต้องเฮ็ดหยังอีกดอกพวกเฮา ลมหายใจนี่แหละ จับจุดอุณาโลมทรงฌานเจริญฌานด้วยวิธีนี้แหละนะ เฝ้าสังเกตจิตความคิดเจ้าของ เพราะทุกอย่างมันรวมอยู่ในจิตแล้ว จิตกับผู้รู้ ผู้รู้กับจิต หรือสัญญา มันรวมอยู่ในนี่แล้ว จักว่าล่ะ เต็มอยู่ในนี่แล้ว เพียงแต่เฮาควบคุมบ่ให้อาการของจิตออก คือความคิด แต่ความคิดบ่ออก ทั้งๆ ที่เห็นอยู่ ตาก็เห็น หูก็ได้ยินอยู่ มันก็เกิดความรู้สึกพอใจบ่พอใจบ่ได้ ภพก็ดับ เลยเอายอดหม่องนี้มาโลดหั้นนะ หรือแม้กระทั่งว่าบาดนี้ คิดแต่บ่มีอารมณ์ก็ดับคือกัน จักว่าล่ะ ตั้งใจคิด ตั้งใจเฮ็ด เจตนาเฮ็ดคักๆ แต่ว่าบ่เอาผลลัพธ์ ก็อารมณ์เกิดบ่ได้ ก็ดับ เข้าใจบ่ล่ะ จั่งซั้นแหละ ให้ฝึกไว้ตัวนี้ซะก่อนเด้ อย่าเพิ่งเอายอดมันเด้อ ไผก็ดี กูคือบ่เป็นเพิ่นเอาอีกแล้ว ห่างจากว่านเขาเฮ็ดมา 30 กว่าปีแล้ว แล้วก็เลยมารวบยอดให้โลด พวกเจ้าเอาแค่ในโพรงจมูกโลดนะ พวกเจ้าก็สิเห็นดอก เฮ็ดไปเรื่อย เฮ็ดไปเรื่อยนั่นแหละ อย่าเพิ่งนั่นมัน เทคนิคว่าเคล็ดลับในความสงบคือบ่อยากสงบ รู้จักบ่ล่ะ แต่พวกเจ้าไปตั้งความหวังไว้ โอ้ มันคือบ่เป็นคือเพิ่นว่า โอ้ อันนี้บ่ อันเพิ่นว่าอยู่หั่น เซาเบิด บ่สงบเลย อยากว่าล่ะ มีแต่สิคิดเอา อยู่ในลมหายใจในโพรงจมูกเขานี่แหละ ลมก็สุดอยู่แค่ปลายคิ้วเขานี่แหละ มันขึ้นมาเองดอก อันตัวนี้ ฝึกไปเรื่อยๆ นั่นแหละ เพื่อสิให้ฮู้ความจริง คำว่าสัตว์เวียนว่ายตายเกิดโดยวิธีใด ก็อาศัยการได้ยินได้ฟังนำ อวิชชา คือเฮาบ่ฮู้ คิดดีก็ติดดี คิดเลวบ่แม่นว่าติดเลวก็ติดคือเก่า เห็นบ่ล่ะ คิดเลวคืออยากชนะ คิด เอิ้นว่าอวิชชาเป็นปัจจัยบังเกิดสังขาร ความบ่รู้ของเฮาเอง สัญญากับอวิชชา ถ้าเฮาบ่รู้ก็เป็นตัวเดียวกัน จักบ่ล่ะ เป็นอวิชชาเดียวกัน ความไม่รู้ จักบ่ เหตุให้เฮาคิดปรุงแต่งไปต่างๆ นานาสารพัด เพราะเราไม่รู้ว่าความคิดนี่สร้างอารมณ์ เพราะเฮาบ่รู้ว่าความคิดเมื่อสร้างอารมณ์แล้ว เกิดการบันทึกไว้ภายในความรู้สึกอันนี้ คิดดี คิดชั่ว คิดร้าย มีล้วนแล้วแต่เป็นเหตุให้พาไปเกิดทั้งเบิด นี่ เว้ารวบยอดสั้นๆ ให้ แล้วเว้ายาวๆ เอาตามหลักสูตร อวิชชาเป็นปัจจัยบังเกิดสังขาร สังขารเป็นปัจจัยบังเกิดวิญญาณ วิญญาณเป็นปัจจัยเกิดนามรูป นามรูปเป็นปัจจัยเกิดอายตนะ อายตนะเป็นปัจจัยเกิดผัสสะ ผัสสะเป็นปัจจัยเกิดเวทนา เวทนาเป็นปัจจัยเกิดตัณหา ตัณหาเป็นปัจจัยเกิดอุปาทาน อุปาทานเป็นปัจจัยเกิดภพ ภพเป็นปัจจัยเกิดชาติ ชาติเป็นปัจจัยเกิดชรามรณะ โสกปริเทวทุกขโทมนัสอุปาญาตต่างๆ ย่อมบังเกิดอาศัยซึ่งกันและกัน ด้วยเหตุเช่นนี้ สัตว์ทั้งหลายจึงเวียนว่ายตายเกิด เพราะความไม่รู้ ใช่บ่ล่ะ ฟังทันบ่ แต่เว้าสากๆ มันบ่ทันเนาะ ก็เว้าหลักการ เพราะความบ่ฮู้ คิดดี หมายถึงว่าคิดสิเอาเห็นแก่ตัวของตัวเองเหมือนเดิมนั่นแหละ เมื่อคิดดี คำว่าดีนี่เอาดีใส่ตัว ก็จะว่านี่ ก็เอาชั่วใส่คนอื่นคือเก่า เมื่อคิดไม่ดี ความไม่ดีก็ซ่อนอยู่ในนั้น จึงเอิ้นว่า ปุญญาภิสังขาร และอปุญญาภิสังขาร เนยชาภิสังขาร แปลว่าความเข้าใจผิด คิดว่า คำว่าคิดว่าหยังก็ใส่จุดๆๆๆ แล้วแต่จุดหมายของไผของมัน นั่นจักบ่ นั่นแหละ สังขารก็เลยแปลว่าความคิด ปุญญาภิสังขาร คิดแล้วทำให้ก่อเกิดความสงบ คิดอยากทำบุญก็ก่อเกิดความสงบ คิดอยากให้ทานรักษาศีล คิดอยากไปทำสมาธิ คิดแล้วอยากสวดมนต์บทนั้นบทนี้ได้ นี่เอิ้นว่าปุญญาภิสังขาร คิดแล้วทำให้เกิดความสงบได้ อปุญญาภิสังขาร คิดแล้วทำให้เกิดความเร่าร้อนและกังวล กระวนกระวาย ไม่สบายใจ เห็นบ่ นี่แล้วเอิ้นอปุญญาภิสังขาร รวมสองสังขารนี่ ปุญญาและอปุญญามาเป็นเนยชาภิสังขาร นี่คือความเข้าใจผิดคิดว่า ไม่ได้คิดและคาดไม่ถึงว่าเรากำลังยึดมั่นถือมั่น ทั้งความดีและความเลว เรียกว่านี่ และจึงเป็นเหตุเป็นปัจจัยมาเกิด สังขารเป็นเกิดวิญญาณหมดละ วิญญาณแปลว่ารับรู้แห่งความรู้สึก พอใจกับไม่พอใจ นี่อันตัวพอใจกับบ่พอใจนี่ ตัวรับรู้ความรู้สึกนี่ ภพมันเกิดเอาเด้นั่น จักว่าล่ะ เมื่อมีความพอใจและไม่พอใจ เป็นวิญญาณ เป็นปัจจัยเกิดนามและรูป นามหยัง เวทนา สัญญา สังขาร วิญญาณ เอิ้นว่านาม คือความรู้สึกนั่นแหละ เมื่อมันมีความรู้สึกแล้ว มันก็ต้องมีรูป เพราะว่าเฮาคิดถึงสิ่งใดหนึ่งที่เฮาอยากได้ มันต้องมีรูปร่างตัวนั้นเกิดขึ้น แม่นบ่ล่ะ นามและรูป บัดนี้ออกมานามและรูปเป็นปัจจัยมาเกิดสลายตนะ หรืออายตนะ คือตา หู จมูก ลิ้น กายเฮาเองนี่แหละ จักว่าล่ะ นั่นเอิ้นว่าอายตนะ เมื่อมันมีอายตนะแล้ว หมายถึงตา หู จมูก ลิ้น กายเฮาเอง จึงเป็นปัจจัยให้มาเกิดผัสสะ ผัสสะทั้งตา ทั้งหู ทั้งจมูก ทั้งลิ้น ทั้งกาย ทั้งใจ เกิดความพอใจและบ่พอใจได้บัดนี้ แม่นบ่ล่ะ เอิ้นเป็นปัจจัยให้มาเกิดเวทนา เวทนาสาม สุขเวทนาเอิ้นพอใจ ทุกขเวทนาเอิ้นบ่พอใจ ไม่สุขไม่ทุกข์เวทนาเอิ้นอุเบกขา นี่เวทนาสาม ในเวทนานี่ ถ้าเฮาไปติดอันใดอันหนึ่ง จึงเป็นปัจจัยให้มาเกิดตัณหา ส่วนมากคนสิ ตัณหาของเฮาคือปรารถนาความสุขแม่นบ่ นั่นแหละ ตัณหา อยากได้แบบนี้ เรียกว่าตัณหา พอใจในกาม พอใจในบุคคลอันเป็นที่รัก ที่พอรักใคร่พอใจนั่นแหละ เอิ้นว่ากามตัณหา กามตัณหา เมื่อมีกามตัณหาแล้วมันก็เป็นภวตัณหา มีภพเป็นที่ไป เข้าใจบ่นี่ เป็นเหตุปัจจัยให้ไปในภพนั้นที่ตัวเองอยากนั่นเอง นะ วิภวตัณหาคือความไม่พอใจ บ่พอใจ ตัณหาจึงเป็นปัจจัยเมื่อเกิดอุปาทาน เมื่ออยากแล้วก็มียึด อุปาทานสี่ กามุปาทาน อุปาทาน สารวัตถุปาทาน อัตตวาทุปาทาน เดี๋ยวกามุปาทานคือหยัง ทิฏฐุปาทานคือหยัง ทิฏฐุปาทานหมายเอาความเห็นตัวเองเป็นใหญ่ จากสิ่งที่ได้ยินได้ฟังได้รู้ได้เห็น ได้เคยกระทำมาจนเกิดความเคยชิน เรียกว่าสีลัพพตุปาทาน ด้วยความพอใจ กามุปาทาน ทิฏฐุปาทาน คืออารมณ์ความรู้สึกที่มันเกิดขึ้น พอใจมั่งไม่พอใจมั่ง พอใจมั่งไม่พอใจมั่ง แต่ว่าอุเบกขาหาบ่ได้เนาะ แหละ เมื่อมีอุปาทานแล้วก็เป็นปัจจัยบังเกิดภพทุกตัวมัน เฮาไปยึดในสิ่งใด ความรู้สึกในส่วนใด ถ้าโกรธ เห็นบ่ มันสิมีคำว่าภพนี่ กามภพ รูปภพ อรูปภพ แม่นบ่ กามภพนี่แหละ มีหยังแหน่ในกามภพ สวรรค์ทั้งหกชั้นไล่ลงมาหามนุษย์ เดรัจฉาน สัตว์นรก เปรต สุรกาย นี่กามภพ ยังเวียนอยู่ตัวนี้ เฮาไปพอใจในตัวนี้ ที่จริงเฮาบ่ฮู้ว่าเฮาพอใจเด้นะ จักว่านั่นแหละคือความไม่รู้นะ จั่งซั้น บัดนี้รูปภพคือหยัง หมู่พรหมทั้งหลายนั่นแหละ พรหม 16 ชั้น แต่ว่าตัดลงมาแค่ 11 อันพวกนั้นมันอีกห้าชั้นมันเป็นของพระอนาคามีผู้เขาสิบรรลุในขั้นนิพพานต่อไปแล้ว อันนั้นตัดลงมาแค่นี้ นั่นแหละ หลายๆ คนที่ว่ามาฝึก ระวังติดลมเด้อ ระวังติดฌานเด้อ พวกเจ้าสิไปเกิดเป็นพรหมลูกฟัก ให้มันได้ซะก่อนเถอะ พรหมลูกหยังก็ดีเนาะ ฟังธรรมพระพุทธเจ้าเปี้ยงเปี้ยงอยู่นี่ก็สิบ่มีปัญญาเอาว่าสุคติติดอยู่หั่นติ แม่นบ่ล่ะ แล้วพู้นไปเทียบเอาอีหยังมาหยังแต่สมัยฤาษีชีไพร สมัยนั้นเขาเจ้าก็ได้สมาบัติ 8 พู้น อภิญญา 5 สมาบัติ 8 แต่ว่ามันบ่มีผู้นำคำว่า อนิจจัง ทุกขัง อนัตตา สิ่งทั้งหลายทั้งปวง มีความเกิดดับเป็นธรรมดา หาความจีรังยั่งยืนไม่ได้ ไม่ควรเข้าไปยึดมั่นถือมั่น มันบ่ทันมีคำสอนตัวนี้ เมื่อมันมีแล้ว พออยากยึดก็ยึดซั่นตั๊วเนาะ สงบก็บ่เอา บ่สงบก็บ่เอา เข้าใจบ่นี่ ให้มันแค่รู้ซื่อๆ นี่ แน่ อิหยังก็บ่จีรังยั่งยืน บ่ควรเข้าไปยึดเอาถือเอา มันก็แค่นั้นล่ะ มันเป็นของมันแบบนั้น บ่มีหยังจีรังว่าอยู่ เข้าใจบ่ล่ะ บ่มีหยังเที่ยงแท้จักอย่าง แค่นี้หนึ่ง นี่เด้ สุดยอดแห่งปัญญาก็เลย ยากหยังเนาะ จั่งซั้นแล้ว นี่คำว่าภพ กามภพก็บอกแล้ว รูปภพก็คือพรหมทั้ง 16 ชั้นนั่นแหละ เข้าใจบ่ล่ะ อรูปภพคืออรูปพรหมสี่ชั้น พรหมโลกมีอยู่ 20 แต่ว่าแบ่งเป็นรูปนี่ 16 แบ่งเป็นอรูปสี่ นิพพานหนึ่ง บ่มีสอง อยากก็ละ นั่นแหละ ไปฟังมา สร้าง ไปฟังมาแล้วย้านเขาไปติดว่าซั่น ให้มันติดเถอะ ส่วนมากมันจะไปหานรกหลายกว่าเนาะ ให้มันเป็นซะก่อนเถาะ ความลูกฟักลูกเฟิกอิหยังก็ดี ไปหาสำนวนโวหารอิหยังมาทางนั้น นั่นดอก เกิดในยุคสมัยที่พระพุทธเจ้าได้เกิดขึ้นแล้ว มันบ่ลูกฟักดอก มีแต่มันสิต่อข้างบนเลย อยากบ่ล่ะ ที่พาเฮ็ดอยู่เดี๋ยวนี้ ติดก็ติดไปเถอะ ติดในฌาน ติดในลมหายใจ หนึ่ง สอง สาม หรือสี่ก็ซ่าง มันสิตายนานก็ตาม สุดท้ายแล้วมันสิไปแก้ไขตัวเองข้างบน เพราะว่าสุตตะ หมายถึงพวกเฮาได้ยินได้ฟังอยู่ตลอดนี่แหม แม่นบ่ซั่น จั่งเฮาได้ยินได้ฟังอยู่ตลอด มันก็เปลี่ยนแก้ไขดัดแปลงตัวเองตั๊ว แต่กี้บ่มีผู้ใดมาสอนเด้ ทุกข์สมุทัยนิโรธมรรค มรรคมีองค์แปด บ่มีไผสอนเด้ อนิจจังทุกขังอนัตตาบ่มี เหตุแห่งสัตว์ทั้งหลายเวียนว่ายตายเกิดคือปฏิจจสมุปบาท บ่มี เหตุแห่งความดับ คือดับอวิชชา ดับอวิชชาทั้งหลายนี่ บ่มีไผสอนแน่ มันก็ไปจั่งซั้นตั๊ว มันก็ยังดีเด้ล่ะ เกิดเป็นพรหมแล้วก็บ่แม่นว่าเขาสิตกนรกอย่างเดียวดอก ผู้ลงมาเป็นคนเลยก็มี จั่งซั้นตั๊ว นั่นแหละ แต่ของบ่ทันเคยเห็นจักเทื่ออยู่ จักมันเป็นโตจั่งใด พรหมก็เลยเนาะ พรหมมันเป็นโตนิ่มๆ อยู่หน้าผากเด้อ พรหมมันเป็นโตนิ่มๆ อยู่หน้าผากนั่นแหละ พวกเจ้าก็ใส่ปัญญาเข้าไปตามความเป็นจริง เห็นตามความเป็นจริงบ่เป็นบ่ ความสงบนี้บ่ควรเข้าไปถือมั่น เห็นบ่นี่ สงบก็รู้ ไม่สงบก็รู้ มันก็บ่ยึดซั่นตั๊วเนาะ มันรู้อยู่ซื่อๆ ก็บ่คุม ก็บ่บังคับให้สงบซั่นตั๊ว เข้าใจบ่ล่ะ อันนี้แหละจึงบอกว่า แม้แต่ความสงบก็บ่ให้ยึด บ่ให้อยาก ว่าบ่ล่ะ เฮาตอนนี้มีหน้าที่รู้ลม มีหน้าที่อยู่กับจุดอุณาโลม นิ่มนวลอยู่นี่หนึ่ง สมัยทุกมื้อนี่เป็นหยัง ธรรมะพระพุทธเจ้าเกิดขึ้นแล้ว คนฟังธรรมก่อนตายตลอด ฟังธรรมก่อนตายมันเป็นหยัง จิตมันมีที่พึ่ง จักบ่ล่ะ ตัวนี้มันก็ไปจับ คนก่อนสิตาย เอานี่ฮ้อนฮนอยู่นี่ ผู้ใดก็ซอยบ่ได้ บีบแข้งบีบขา หมอก็เต็มอักลากก็ซอยบ่ได้ มันก็ฟังธรรมไปซั่นตั๊วบัดนี้ ฟังไปฟังไปมันก็นิ่งฟังตั๊ว มันบ่มีหม่องสิเพิ่งพาอาศัยอีกแล้ว มันเหลือแต่อันเดียว คือตัวจิต คือตัวคิดนี่ คิด ก็เลยคิดน้อมใส่ธรรมเลยตั๊ว ตายเพราะว่าทางธรรมมีโอกาสไปนิพพานพุ้นเด้ บ่ธรรมดาเด้ พุ้นแหล้ว สิธรรมดาเนาะ ฟังไปเรื่อย ฟังไปเรื่อย บัดนี้ประกอบกันกับการจับจุดอุณาโลมได้ หรือรู้ลมหายใจได้นี่ ว้าย มันก็ไปเลยซั่นตั๊ว ตะกี้เขาเจ้าฝึกหัดยากลำบาก แล้วเขาเจ้าก็หาแต่ความจีรังยั่งยืน หาความเที่ยงแท้ หาความมั่นคง ตะกี้เฮาก็ติดคือกัน เข้ายามใดกูเข้าแม่งปึ๊บปึ๊บปึ๊บไปโลด อยู่ได้หลายมื้อกว่านั้นซ้ำ หลายมื้อกว่าเพิ่นว่า 7 มื้อ อันนั้นเรื่อง อันนั้นมาเว้ากันซื่อๆ ดอก อยู่ได้เป็น 15 มื้อ 20 มื้อก็อยู่ได้เด้ เดี๋ยวนี้ บ่ต้องกินหยัง ก็อยู่คือเก่านี่เด้ล่ะ นั่นแหละ มันติด แต่ก็ฮู้อยู่เด้ล่ะ เฮ็ดให้มันติดซื่อๆ นี่แหละ กูสิอยู่ อยากว่าล่ะ จั่งซั้นแหละ ฮู้อยู่ เรื่องเที่ยงบ่เที่ยงฮู้โพด แต่สิให้มันอยู่จั่งซั้นซื่อๆ แล้ว แต่ว่าฝึกตัวเองมันเป็นซะก่อน หยังก็ดี และยิ่งคนเจ็บคนป่วยนี่เด้อ พวกคนป่วยทั้งหลาย เฮ็ดจั่งใดก็ตายอยู่แล้ว บ่เซา ตายอย่างเดียว บ่ป่วยก็ตายอย่างเดียว อยากว่า พวกเจ้าสิเอาหยังมากันความตายได้ แต่ความป่วยก็ยังกันบ่ได้อยู่เนาะ เอาหยังมากันความตายล่ะ คือความย้านนั่นแหละ เอาหยังมากัน เพราะความย้านมันอยู่ในความคิดเจ้าของเอง จั่งซั้นตั๊ว นั่นแหละ มีตั้งแต่ทำใจและยอมรับ คนเกิดมาแล้วสิบ่ตายบ่มีจักคนดอก ตายทั้งเบิด นี่แหม คือยอมรับมันแหม ยอมรับมันก็เกิดความผ่อนคลายและสบายใจตั๊ว รอแต่เวลาว่ามันสิกังวลบ่ ฉะนั้นเพิ่นจึงให้เฮาฝึกอยู่กับลมหายใจ เป็นเบื้องต้น ห่วย ว่าแต่เบื้องต้นแล้ว ท่ามกลางพร้อม ที่สุดพร้อมเด้ คนเฮาบาดสิตายจริงๆ มันแป๊บเข้ามาลมหายใจคือเก่าเด้ เป็นหยังเคยทรงฌานเจริญฌาน จับจุดลม ก็เพราะว่าให้มันเป็นเครื่องอยู่ เพราะทุกคนทำการทำงาน อยากว่าล่ะ บ่ทันได้เด็ดเดี่ยวถึงขั้นนั้นดอก ถึงขั้นที่ป๋าผัวป๋าเมียออกมาได้ดอก แม่นบ่ล่ะ ให้จิตมันมีหม่องพัก พักจิต สงบจิต ก็ว่าไป สงบความคิด นั่นแหละ บ่ให้มันไปเร่งการเร่งงาน มันเมื่อยเด้ แม่นบ่ล่ะ ถ้าเฮาบ่เร่ง มีแต่รู้ซื่อๆ มันก็บ่เมื่อยเด้ล่ะ รู้สึกโตเนี่ย รู้อันน่วงๆ อยู่นี่ ทำไป ว่าให้ทุกคนเข้าใจนี่แหละ คำว่าธรรมะ ความจริงของสัตว์ทั้งหลาย ที่เวียนว่ายตายเกิด เพราะความไม่รู้ ในการคิดอย่างนี้ ทั้งดีก็ตาม ชั่วก็ตาม เป็นความเข้าใจผิดคิดว่า นี่ จึงเป็นเหตุให้ปัจจัยทั้งหลายสัตว์เวียนว่ายตายเกิด ให้เกิดวิญญาณ รับรู้ความรู้สึกพอใจหรือบ่พอใจมั่ง จึงเกิดนาม คืออารมณ์ทั้งเบิดละ นามก็เลย รวมอยู่ในหั้นคืออารมณ์ตัวเดียวนี่แหละ เวทนา สัญญา สังขาร วิญญาณ คือนาม แม่นบ่ล่ะ เพราะว่าอาศัยรูปเป็นที่ตั้ง จิตมีที่ตั้ง เอิ้นนามรูป เป็นปัจจัยมันเกิดอายตนะ คือตา หู จมูก ลิ้น กาย ใจนั่นแหละ อายตนะก็เลยเป็นปัจจัยมาเกิดผัสสะ สุขเวทนา ทุกขเวทนา ไม่สุขไม่ทุกขเวทนา ผัสสะ พอใจบ่พอใจนี่แหละ เนี่ยนะ นำลงหม่องจุดเดียวนี่ก็ได้ตั๊ว เกิดเวทนาก็เป็นตัณหาตั๊ว คือความอยาก แม่นบ่ล่ะ ความอยากก็อยากให้ได้ตามอารมณ์นี่แหละ อารมณ์พอใจตัวเดียวนี่แหละ เห็นบ่นี่ ก็เพราะว่าความอยากได้ดังใจ ความอยากให้มันเป็นแบบนี้แบบนี้ มันบ่เป็นก็สูนนั่นตั๊วบัดนี้ เมื่อมีโลภแล้วมันก็มีโกรธ ก็มีหลงไปในตัวเองแหละ เดี๋ยวจะเกิดตัณหา คือความอยาก ความอยากก็เพราะว่าความยึด แม่นบ่ล่ะ เมื่อมันมียึดแล้ว ตายไปแล้วก็เป็นไปตามอารมณ์ที่มันไปหายึดไว้ ก็เป็นภพ กามภพ รูปภพ อรูปภพก็ว่าไป เมื่อมีภพที่ทางเป็นทางไปแล้วก็เป็นชาติ ชาติแปลว่าเกิด เมื่อมีเกิดแล้วก็มีชรา เมื่อมีชราแล้วก็มรณะ แม่นบ่ซั่น โสกปริเทวทุกขโทมนัส โทมนัสขัดใจเคืองใจ กูบ่อยากตาย รู้จักบ่ โทมนัสแปลว่าทุกข์ ทุกข์อย่างแสนสาหัส ทุกข์ยิ่งกว่าทุกข์ ทุกข์ยิ่งกว่าทุกข์ทางกาย จักบ่นี่ ทุกข์ทางใจเด้น่ะ โทมนัสขัดใจนั่นน่ะ โสกปริเทวทุกขโทมนัสสุปายาสา โศกเศร้าลำพึงลำพัน บ่อยากตายจากผัว บ่อยากตายจากเมีย จากลูก จากเต้า จากหลาน ห่วงระลึกพึงคิดอยู่พอส่ำนั้นแหละ เสือกตายซ้ำ แน่ เกิดแล้วสิบ่ตายบ่มี ฉะนั้น คนป่วยหรือบ่ป่วยก็ซ่าง เฮาทำใจยอมรับมันไว้แต่ตอนนี้ แล้วเฮาทำใจยอมรับมันไว้ เฮ็ดจั่งใดเฮาสิผ่อนคลายความหวาดกลัว แม่นบ่ล่ะ ผ่อนคลายความโศกปริเทวทุกข์นี่แหละ จักบ่ล่ะ ความโศก ความเศร้า ผ่อนคลาย เพื่อสิมันเกิดความยอมรับ ก็เลยมีการฝึกในลมหายใจ ฝึกทรงฌาน จับจุดนารมณ์ อยู่ในอาการปีติปราโมทย์ หรือจิตเบิกบานและแช่มชื่นตั๊ว เฮายอมรับมันแล้วว่ากายนี่บ่เหลือ ตายแน่ บ่มีเครื่องป้องกันร่างกายนี่ตายได้เลย จักบ่ บ่มี แล้วยอมรับมันก็อยู่กับลม ถึงเวลามันสิตายจริงๆ มันสิลืมอย่างอื่น จักบ่ มันสิลืมความเจ็บความปวด ลืมความป่วย แม้กระทั่งลืมความตาย มันสิเข้ามาอยู่กับลมไป ฟังธรรมไปพร้อม เคลิ้มไปกับธรรม ตายในลมซ้ำ ปึ๊ด ดีบ่ดีได้อรหันต์เลย แล้วมันบ่แม่นของน้อยๆ เด้ อันเน้นอยู่ซุมื้อซุมื้อนี่ บ่ได้ว่าอย่างอื่นไปปานใดเด้ เนาะ เว้าแต่เก่านี่แหละ เว้าแต่เรื่องลม เว้าแต่เรื่องจับจุดอนารมณ์นี่แหละ อันอื่นๆ ก็ตีแขนงไปเอาเอง แต่ประสบการณ์ชีวิตของแต่ละคน แต่ละคนผ่านมามันบ่ต่างกันดอก ตัณหาเดียวกัน ความอยากเดียวกัน อุปาทานเดียวกัน เจ็บปวดเหมือนกัน แม่นบ่ล่ะ เคยอกหัก เคยผิดหวังเหมือนกัน เคยสมหวังเหมือนกัน ส่วนตัวเคยป่วยคือกัน นั่นแหละ เคยจากบุคคลอันเป็นที่รักเหมือนกัน หรือบุคคลอันเป็นที่รักจากเหมือนกัน ส่วนตัวเคยถูกรังเกียจเหมือนกัน เคยอิจฉาริษยาเขา เคยเว้าพื้นคนเหมือนกัน เวลาเว้าพื้นเขา อิจฉานินทาเขาเด้อ เฮาสิเปลี่ยนศัพท์ใหม่ซะ จะคิดหลาย คำว่าคนไม่ถูกนินทาไม่มีในโลก อย่าว่าแต่ของดีหลายเนาะ คนไม่นินทาผู้อื่นไม่มีในโลก โดยเฉพาะกูนี่แหละ รู้จักบ่ล่ะ ทั้งสี่ตัว นั่นแล้ว คนบ่เว้าพื้นคนบ่มีดอก คือพระพุทธเจ้าก็ยังเว้า แม่นบ่ล่ะ เพิ่นก็เว้าผู้นั้น ผู้นั้นเพิ่นก็เว้าอยู่เด้ล่ะ เพิ่นฮอดเว้าเรื่องแต่อดีตเนาะ พุ้นตั๊ว กันละเอิ้นเว้าพื้น นินทามาจากคำว่านิทาน แปลว่าเรื่องเล่าสืบต่อกันมา บัดนี้มันมาใส่อารมณ์เข้าไปพร้อม เรื่องเล่าสืบต่อกันมา จากสิ่งตัวเองที่เคยได้ยินได้ฟังได้รู้ได้เห็น หรือได้ยินได้ฟังจากบุคคลผู้อื่น เรียกนินทา คนไม่นินทาบุคคลผู้อื่นไม่มีในโลก โดยเฉพาะกู เด้อ จื่อไว้แน่ จะไปว่าแต่กับอีห่านว่าเพิ่นคนดีๆ อันแงบๆ อยู่เมื่อกี้มันไผ อันแงบๆ อยู่นั่น ฮู้จักคำว่าแงบๆ ไหม กำลังเว้าพื้นเขาแงบๆ อยู่เดี๋ยวนี้น่ะ อุ้ย อีห่านี่ตาซัง ตาซังตั๊ว เว้าพื้นคนเก่งเก่ง กะอีห่าปากแงบๆ อยู่เมื่อกี้ เดี๋ยวนี้น่ะ มันเป็นหยังคือบ่ว่าเนาะ กะอีห่าเจ้าของนี่คือบ่ว่าเนาะ เสร็จแล้ว อีห่ามึงเอ้ย ก็ด่าเจ้าของตั๊ว จะไปด่าผู้อื่น จะไปเน้น จะไปเพ่งใส่ผู้อื่นตั๊ว นั่นแหละ สำหรับคนป่วย ฝึกไว้ ชีวิตเฮาผ่านอิหยังมามากแล้วล่ะ สมควรถิ่มมั่งเนาะ ฮู้แล้วล่ะ ว่ามันบ่จีรังยั่งยืน ฮู้แล้วล่ะ ว่ามันบ่แท้ บ่แน่ บ่นอน บ่มีอิหยังเที่ยงแท้แน่นอนจักอย่าง ฮู้แล้วล่ะ บ่ว่าใจเขา บ่ว่าใจเขา บ่ว่าใจเรา บ่ว่าใจ บ่ว่าสัตว์ บ่ว่าสิ่งของ ทุกอย่างเปลี่ยนแปลงเสมอ แม่นบ่ล่ะ ชีวิตพวกเฮาผ่านอิหยังมาหลายคักแล้ว แต่เฮาสิคิดถึงความจริงของตัวเองบ่ ที่มันโศกมันเศร้า มันเป็นทุกข์ทนกังวลใจนี่แม่นหยัง ความยึดเด้นั่น ยึดในความพอใจนั่นแหละ ผ่านอิหยังมาหลายแล้วล่ะ สมควรสิเอาถิ่มได้ละ อันที่มันผ่านมาก็เลย อย่าดึงมันเข้ามาอยู่ในนี่หลายเถาะเนาะ นั่นแหละวิธีฝึกเพื่อให้ลืม สัญญาอารมณ์ความรู้สึกเก่าๆ เพื่อให้ลืมเด้ โลกมันสอนให้เฮาจำ เพื่อให้มันได้ดังใจ แต่ว่าธรรมสอนให้ลืม ลืมสัญญาอารมณ์ความรู้สึกต่างๆ ที่ผ่านมาทั้งเบิดนั่นแหละ เพิ่นจึงอาศัยลมหายใจเฮาเป็นเครื่องหลอก เครื่องล่อ เป็นกุศโลบาย เป็นโกศลโยบาย เพื่อทำให้เกิดความลืมอดีตเก่าๆ ถ้าเฮาลืมอดีตได้ อนาคตก็เกิดบ่ได้เด้ เพราะทุกคนคิดถึงอดีต จะปรุงแต่งไปเลยเป็นอนาคต แต่ว่าบ่ฮู้จักคำว่าปัจจุบันคือหยัง ปัจจุบันคืออยู่กับลมหายใจ อยู่กับลมโลด ลมบ่มีรูปร่าง บ่มีตัวตนดอก ลมมันน่ะ ใช้แค่ความรู้สึก อยู่ในโพรงจมูกแค่นั้นเอง จิตมันก็บ่คิด บ่นึก บ่ปรุง บ่แต่ง มันก็รู้อยู่กับลมซื่อๆ เด้บัด มันก็ดับ ตันตั๊ว อันเรื่องยอมรับเรื่องอนิจจังทุกขัง มันยอมรับแล้วล่ะ มันเหลือแต่ว่ามันสิเผลอไปบ่แค่นั้นเอง นั่นแหละ มันยอมรับ ในชีวิตที่ผ่านมานี่ ก็ยอมรับเพราะว่าได้ยินได้ฟัง เฮาสรุปความเห็นได้นี่ เห็นบ่ มันแม่นความเพิ่น แต่ว่าในปัจจุบันเฮา มันแม่นอยู่นั่นแหล้ว บัดนี้มันยังไปเฝ้าคิดอยู่นี่แหมเนาะ คนเฮาคิดถึงอดีตปึ๊ด บ่มีผู้ใดคิดถึงอนาคต เพราะว่ามันบ่ทันได้เกิด มื้ออื่นเกิดหยังขึ้น เอ้า ผู้ใดคิดได้ เอ้า จั่งซั้นล่ะ ไปคิดถึงอดีต บ่ซั้นสิว่าให้ละสัญญาบ่ ละอดีตบ่ คิดเรื่องเก่าๆ เท่านั้นแหละ สัญญานี่ สัญญานี่มันมีของมันอยู่แล้ว หรืออดีตทั้งเบิดน่ะ แม่นบ่ เฮ็ดจั่งใดจะไม่เกิดเวทนา คือพอใจและไม่พอใจ หยุดคิด อยู่ผ่ากลางนี่ มันก็ดับ ทันตัว วิธีมันก็ลมนั่นแหละ จะไปเอาอย่างอื่น เลิกเพ้อเจ้อ อันจะเป็นนั่นเป็นนี่ บ่ต้องเป็นอีหยังดอก มันยากนำเป็นนั่นแหละเนาะ มันยากนำอยากเป็นพระอรหันต์นั่นแหละ บ่ต้องเป็นดอก อยู่ซื่อๆ โลด อยู่ในลมนั่นแหละ อยู่เฉยๆ นั่นแหละ นั่งสมาธิอยากสงบ นั่นเห็นว่าตัวอยากตัวเดียว ก็ไม่สงบ ห่วงกลัวไม่ได้สำเร็จนั่นนี่ นั่นก็ไปไม่ได้อีกเด้ บ่สำเร็จเด้ แต่ห่วงแล้ว ห่วง บ่ ย้านแต่ของบ่ได้นั่นบ่ได้นี่ บ่เป็นนั่นบ่เป็นนี่นั่น กังวลล่ะ ไปไสล่ะ อยากว่าล่ะ หาความสงบได้บ่ ถ้ามันห่วงล่ะ ห่วงความสงบ ห่วงความเป็น อยากเป็นโสดา สกิทาคา อยากอรหันต์ กังวลแม้กระว่า คนติดฌาน คนเล่นฌาน สิได้ไปเป็นพรหมลูกฟัก เอาดีตัวมันได้ฟักอยู่พุ้นโลด มันเป็นจั่งใด กูเห็นตั้งแต่ฟักอาบน้ำตั๊วเนาะ โอ้ย นั่นจั่งซั้นไปเลย เอาปัจจุบันของลูกนี่ได้สัญญา บุญมันเลยไปแล้ว เห็นบ่ เพราะว่าเอาสัญญาความจำต่างๆ ได้ยินได้ฟังมา มาปรุงแต่ง แล้วย้านเจ้าของเป็น เลยกังวลเนี่ยมัน ความสงบแค่นี้ก็ยังบ่ฮู้ แม่นบ่ล่ะ นั่นแหละ บอกว่า แต่คนเฮ็ดให้มันนิ่งอยู่ในลม อยู่ในอุณาโลมเจ้าของมันเป็นเถอะนา อุณาโลมแปลว่าความรู้สึกที่อยู่กลางคิ้วกลางหน้าผากนั่นแหละ เบิ่งเด้อ อยู่ระหว่างกลางคิ้วกลางหน้าผากของพระพุทธเจ้าเฮา เขาเจ้าใส่จุดอุณาโลมไว้เบิดนั่นแหละ มีผู้ใดเคยคิดพ้ออยู่จุดแดงๆ อยู่หน้าผากเพิ่น จุดแดงๆ จุดฟ้าๆ จุด แล้วแต่ไผสิใส่ เข้าใจบ่ นั่น แม้นแต่บ่มีแนวมาใส่นี่ เขาเจ้าก็ยังตอกไว้ เห็นบ่ล่ะ ตอกคือดอกบัวไว้นี่ แต่พ่อใหญ่คอนก็สิตายแล้ว ยังบ่ได้จักติแม่นหยัง แม่นหยังคือใส่แนวนี้อยู่เนาะ จั่งซั้นตั๊วนะ พวกตายไปแล้วก็ตายหลายแล้ว บ่ทันได้ฮู้จักหยัง แต่ถ้าบ่มีอันนั้นอันนี้ เขาเจ้ามาประดับประดาให้เกิดความชัดเจน เขาเจ้าก็ตอกใส่ ตอกเป็นคล้องไว้น้อยๆ เป็นคือดอกบัวตูมนี่ อันละตรงกลางระหว่าง ฮู้จักกลางบ่บาดนี้ ระหว่างตาทั้งสอง บ่ให้เอียงซ้าย บ่ให้เอียงขวา จักบ่ ให้อยู่ระหว่างกลาง เนี่ย ระหว่างกลาง บ่ให้ไปซ้าย บ่ให้ไปขวา พอใจกับบ่พอใจก็บ่ให้เอา ให้สำรวมระวัง ก็เลยสำรวมตาของตัวเอง เหลียวเบิ่งปลายจมูกตนเองนั่นแหละ พวกเจ้าเบิ่งเด้อ เฮ็ดตาหลูบๆ อยู่ ไผเว้าหยังก็ซ่าง กูอยู่ซื่อๆ นี่ล่ะ เสย สาธุเด้อ หลวงพ่อ ให้ผู้ข้าอายุยืนเด้อ เฮ็ดตาหลูบๆ อยู่คือเก่านั่นแหละ ผู้ข้าถูกหวยรวยเบอร์เด้อ กูก็หลูบๆ อยู่คือเก่าเลย จักว่าล่ะ โอ้ย กูสลดสังเวชพวกนี้เนาะ แต่เพิ่นว่ากูสิถีบแม่งจักบาดซะบ่ กูหนีออกจากกองทรัพย์สมบัติมหาศาล จักว่าล่ะ เพิ่นเป็นกษัตริย์เด้นั่นน่ะ เพิ่นครองราชย์ ขุมทองทั้งสี่อีก เมียอีก 74,000 คนเนาะ มีนางพิมพาอีก ข้าทาสบริวารเต็ม เพิ่นหนีแนวมื้อนั้น พวกเจ้าคันไปขอนำเพิ่นนั่นแหละ เพิ่นก็เลยเฮ็ดตาหลูบๆ กูเบิ่งดังกูดีกว่า เห็นบ่ล่ะ อุ้ย จะเว้าหยัง กูถิ่มมาเบิดแล้ว แนวมื้อนั้น มึงสิให้กูไปหามาไสอีก กูถิ่ม เข้าใจบ่ล่ะ นั่นแหละ เฮ็ดตาหลูบๆ ก็เลย เนี่ย จุดอุณาโลมนี่คือว่าตรงกลาง ตรงกลางระหว่างคิ้ว ตรงกลางระหว่างตา ตรงกลางระหว่างทั้งสอง จักบ่ พอใจกับบ่พอใจ บ่ให้มี ให้อยู่ตรงกลาง มัชฌิมา แล้วจั่งซั้น ให้เข้าใจเจ้าของเองซะ ไผก็ดี ให้เข้าใจเจ้าของเองเด้ บ่แม่นให้ไปเข้าใจผู้อื่นดอก บ่ต่างกัน อันเดียวกัน บ่เกี่ยวกับหญิงกับชาย ตัณหาเดียวกันก็ ฮ้อนก็ฮ้อนคือกัน หนาวก็หนาวคือกัน หิวก็หิวคือกันเนาะ จั่งซั้นแล้ว มันบ่ต่างกันเลย นั่นแหละ แต่ว่าเฮาอยู่กลางๆ ฝึกเอา ทุกคนน่ะ เวลาอยากได้หยัง เฮ็ดมันเป็น ก็ฮู้จักอดจักทนแหน่ ขันติปรมังตะโป ติติกขาแหน่เนาะ เฮ็ดอีหยังก็ซ่าง ก็ให้อดให้ทนแหน่ ให้เพียรพยายามเอาแหน่ ถ้าพวกเจ้าบ่อด ไผสิไปอดให้พวกเจ้า พวกเจ้าสิได้หยังถ้าบ่อด ถ้าพวกเจ้าบ่พยายาม พวกเจ้าสิไปได้หยัง ไผสิมาพยายามให้เจ้า รสแห่งธรรม ความศิวิไลแห่งธรรมทั้งหลาย คือความจริงที่มันเกิดกับตน มันมีผู้ใดเอาให้ไผได้ มันเป็นเรื่องเฉพาะที่เฮาต้องรู้ได้เฉพาะตนอีก ความรู้สึกที่มันเป็นเนี่ย คือครูบาสิทธิ์เพิ่นเว้า เพิ่นประชันหน้ากันกับช้าง ไปกับครู พญาหลวงตาลักษณ์เด้ซั่น ไล่หลวงตาลักษณ์ได้แม้โรคเก๊าสิได้หาย เนาะ แต่ผีขี้เกียจลาวก็ยังย้านด้วย สิว่าหยังกับช้าง มันสิลืมเลยเด้โรคเก๊า จักบ่ล่ะ แล่นออกหน้าหมู่วัง 200 เมตร ถ้าข้อยแหน่ ถ้าข้อยแหน่ ตั้งแต่เป็นโรคเก๊ากึกกักกึกกักขึ้นมา ช้างมาไล่เบิ่น จักแล้วกกไม้ปลายไม้ก็จักก็สิเร็วกว่าหมู่ก็บ่จักเนาะ ขนาดเป็นโรคเก๊า ซั่นแล้ว ผลแห่งการทรงฌานเจริญฌาน ผลแห่งการฝึกลมหายใจกับตลอดกับการจับจุดอุณาโลม เวลาถืกเหตุการณ์ประชันหน้าปุ๊บ มันสิเป็นของมันเอง จักว่า โตนี่แข็งขึ้นมาเลย ปึ๊บ ขึ้นมา ขนลุกขนพองสยองเกล้า ขนหัวลุกแบบปานหญ้าคาตั้งขึ้น วื้อๆ ขึ้นเด้ บ่ธรรมดาเด้ ไปถอดความรู้สึกเพิ่นให้ ให้พวกเจ้าฟังก็ได้ มันสิวื้อขึ้นเบิดเลยนี่ เป็นวืด วืด วืด นี่รสแห่งธรรม เห็นบ่นี่ นี่คือความศิวิไล หรือรสแห่งธรรม แห่งความจริงในขณะที่มันเกิดนี่ วืด วืด วืดขึ้น ลู ลู ลูขึ้นเลย ธรรมดาบ่ สิหนีก็บ่แม่น สิบ่หนีก็บ่แม่น นี่ มันบอกบ่ถูกเด้ มันเพ่ง มันจ้องอยู่ของมันน่ะ ซ่างก็ปัดกวาดกด เหวี่ยงบาตร หยังซุอย่างหั้นละ มันก็คว้าถิ่มเบิดละ กดเพิ่นเอง มวยขาแข้ง เว้าเรื่องของเพิ่น บ่แม่นเรื่องของเฮา แต่ว่าเฮาสิถอดความรู้สึกเพิ่นให้เบิ่ง ยืนเบิ่งอยู่หั่นเนี่ย วืด วืด วืดขึ้น ตัวนี้ปานว่าอันหญ้าคาตั้งสางหลางขึ้นได้เด้ มันธรรมดาเด้ คือมันสิโตนี่ก็มึนชาไปเบิด ตัวนี้ก็วืดขึ้นไปเบิด ผู้รู้อยู่อย่างหนึ่ง ผู้ถูกรู้คือร่างกายนี่ฮู้จักว่ามึนชาขึ้นเบิด แล้วจุดตัวนี้ขึ้นมา อยู่หม่องนี้ มันเห็นเจ้าของเป็นแบบนั้น แต่ว่าผู้รู้ก็บ่รู้ว่าอยู่ไสคือกัน แต่ว่ามันเห็นแบบนั้น มันเหมือนกับการแยกเป็นสามอย่าง นี่เว้าความละเอียดของความรู้สึกตอนเพิ่นเป็นจักบัดนี้ ความละเอียดหนึ่งโตนี่ ชาไปเบิดกับมีอาการวืดๆ ขึ้น จักบ่ล่ะ แล้วก็ตัวนี้สิมันนิ่ง มันอยู่ระหว่างนี้ให้เอง ไอ้ที่เฮาฝึกไว้หั่นน่ะ มันสิมาเป็นจุดรวมอยู่อย่างเอง เนี่ย ผู้รู้ก็รู้อยู่ตังหนึ่งเด้ สิบอกว่าอยู่หั่นอยู่นี่ก็บอกบ่ได้ มันบ่เป็นโต แต่ความรู้สึกของกายมันยังบอกได้นี่ เห็นบ่ วืด วืด วืดนี่นะ จักมันบอกได้อยู่ กับที่มันเน้นเข้ามาเตรียมรออยู่แล้วนี่ เตรียมมันก็เตรียมเอง เป็นมันก็เป็นเองเด้ เฮาเป็นผู้เห็นมันไว้ เห็นมันเป็นซื่อๆ เด้ นี่เทียบ แต่ว่าตอนนั้นมันเว้าบ่ได้ เลิกแล้วจั่งเว้าเด้นี่ หมายถึง มันจั่งมาแต่งคำเว้าใส่ใหม่ซื่อๆ เด้นี่ จักบ่นี่ แต่ว่าตอนนั้นมันบ่มีคำเว้า มันบอกบ่ถูก อันแล้ว ห้วย เว้าหม่องนี้มา มันวือๆ ขึ้นคือกันเด้ เฮาก็เลยเป็นมาหลายกว่านั้น มันธรรมดาบ่ ความรู้สึกหมู่นี้ เป็นมาหลายอันหลายแบบหลายอย่าง เพิ่นหาก็เป็นเทื่อเดียวเท่านั้นแหละ ภาษาช้างเนาะ บ่อ้อมกินนั่นเฮา ช้างก็มี แต่เขาเฮ็ดมา ช้างบักใหญ่มันก็เป็นโขงมาเลยตั๊ว แต่ว่ามี มันวือๆ เข้ามาเลย นั่นก็เบิ่งซื่อๆ คือกัน วือขึ้นแบบเดียวกันเลย วือขึ้นปึ๊ดทีบนี่ เลยขนลุก โตเฮานี่ตึงชา จักว่า มึนชาไปเบิด นี่ก็วืดวืดวืดขึ้น ก็เห็นเบิด บ่หนี บ่สู้ บ่หยังเลย แต่ว่าตอนนั้นเฮามีหน้าที่เบิ่งว่ามันสิเป็นไปได้ซื่อๆ เด้ เลิกมาแล้วจั่งมาใส่คำเว้าทีหลัง เหมือนกันกับเพิ่นเป็น แต่ว่ามันสิมีช้างใหญ่ตัวหนึ่งมาค้อมเฮาไว้ จักบ่ บักใหญ่นั่นก็เลยกวมไว้ ช้างพวกนั้นที่ไปแล่นเข้ามาหว่าง 10 กว่าโตนั่น มันสิมีหัวหน้าผู้หนึ่งสัตว์บับบับบับมา เพิ่นนี่ดันทีเดียวหงาย ขี้แตกปูดแล้ว แต่เฮาก็เบิ่งอยู่เด้ เฮาก็รู้อยู่เด้ล่ะ นั่นแหละ ร่างกายนี่ก็รู้ว่ามันชา มันวืดวืดขึ้น ช้างตัวนี้มากวมเฮาไว้นั่นนะ ก็ฮู้ ผู้ฮู้ก็จักอยู่ไสเด้ แต่ว่ามันฮู้เบิดอยู่ในนี่แหละ รู้จักบ่ล่ะ เอามาเว้าทีหลังเด้นี่ ตอนนั้นมันซื่อๆ อยู่เด้ รู้เฉยๆ เด้ตอนนั้น สิไปคิดตอนนั้นก็คิดบ่ได้ อิหยังบ่ได้ คือจั่งเฮานอนหลับตื่นขึ้นมา มื้อนี้กูนอนไป 3 ชั่วโมงนี่แหม จักบ่ล่ะ หากว่าแม่นนอนหลับ บ่แม่นนอนหลับเด้ จริงๆ เด้นี่ จักบ่นี่ คือเฮาเป็นเดี๋ยวนี้นี่เด้นี่ แล่นเข้ามาใกล้ตัวนี้ งัดปึ้งไปเดียวพุ้น ปุ้งไปทางหลังหมดเด้ อีกทางตัวมันอันกวมเฮาไว้อยู่นี่ มันเฮ็ดได้หน่อยหนึ่งเด้ ก็แปลกอยู่ แต่ฮู้อยู่เทิงๆ ก็ว่ามันเป็นแบบนี้เด้ แต่ของนั่งอยู่นี่ จักว่าช้างกวมเฮาอยู่นี่ จักว่านี่ เฮาบ่ได้อยู่นี่เด้ นี่แหละ จักอยู่ไส เว้าทางซ้ายก็ได้ เว้าทางขวาก็ได้ คือมันแจ้ง มันเรียกว่าฮู้แจ้งเบิด นี่แหมคำว่ารสแห่งธรรมแหม สิเว้าว่ามันอยู่ทาง เฮาเว้าทางหลังช้างก็ได้ เว้าทางเทิงหลังช้างก็ได้ เว้าทางข้าง เว้าทางหน้า เว้าทาง ได้เบิด แต่ว่ามันอยู่ไส ผู้โตฮู้นั่นน่ะ ผู้รู้อยู่ไส เห็นฮอดว่ามันงัดขึ้นจั่งซี้ ตามธรรมดาเฮานั่งอยู่นี่ มันกวมเฮาไว้แม่นบ่ เฮาคือไปเห็นว่ามันงัดแบบนั้น ก็จั่งซั้นแหล้ว นั่นแหละ นี่คือมันบ่อาจสามารถสิเอายัดใส่ปากผู้นั้นผู้นี้ได้ จักว่าล่ะ ถ้ามันเป็นเกลือมันได้ยัดเข้า ยัดเข้าโลดเนาะ นั่นแหละ แนวนี้ก็ นี่แหละ ที่ว่านี่คือความรู้สึกแบบนี้ ถ้าผู้เป็นคือกัน บ่ขาดกันจักเม็ด เนี่ย วื้อ วื้อ วื้อขึ้น เพิ่นเว้าวื้อ วื้อขึ้น เฮาก็ฮู้จักวื้อ วื้อ จั่งซั้นแหล้ว แต่เพิ่นวางจิตไปจากนั้นก็จบ เข้าใจว่าบ่ต้องกลับมาเกิดอีก นั่นแหละประสบการณ์จริงของเขา สิว่าเดียวหนึ่งตัว ว่ากับศอกหนึ่งมันตัว ไล่หลวงตาลักษณ์ให้กูนะแม่ว่า ไล่ตั้งแต่เช้าเป็นโรคเก่า เอาตอนมันเป็นเนาะ หลวงตาลักษณ์เนาะ ตอนขาจังขึ้นไหม แล่นๆ ก่อนหมู่อยู่ ต้นยางใหญ่ปานใดก็ซ่าง ย่านอยู่ปลายมันอยู่ ถ้าคอยถามผมแน่นะ แต่ว่าอยู่ทางหน้าหว่าง 200 เมตร จั่งซั้นแหล้ว แล้วถอดความรู้สึก ผู้นั้นถอดบ่เป็นซ้ำเด้นั่น บ่จักแนวสิเว้า อู้อะอะ เห็นบ่น่ะ เอา เขาสิเว้าให้ เห็นบ่ นั่นแหล้ว ครูบาจิตน่ะ นั่นแหละ ถ้าเฮ็ดจิตตรงนั้นได้ก็ในตอนนั้น บ่ต้องกลับมาเกิด เข้าใจบ่ล่ะ ตอนที่ประชันกันนั่นน่ะ มันไปแล้วจั่งพากันมาเก็บกดตี้เห็นเนาะ จั่งซั้นแหล้ว ยังว่า โอ้ย ไปเที่ยวหน้ากูให้มันไล่หลวงตาลักษณ์ หลอดบ่ดอดอ นี่คือเหตุการณ์มันสิเป็นเอาเอง ผู้ใดสิไปคาดว่า คือบ่เฮ็ดจั่งซั้น คือบ่เฮ็ดจั่งซี้ อย่ามาเว้า มันเป็นปัจจุบันใส่กันเลย มันตกสะเพิะใส่กันเลย แต่ว่าผลของการทรงฌาน ผลของการรู้ลมหายใจหนึ่ง ผลของการที่เพิ่นสร้างของเพิ่นไว้เอง มันสิเป็นเอาเองดอก เฮาบ่ได้เป็นผู้ไปกำหนดเฮ็ดให้มันเป็นแบบนี้แบบนี้เด้ มันสิเป็นเอาเองของมันเด้ เฮ้ย ว่ามันศูนย์ เอา สมาทาน